And for our meditation this morning, shall we turn to Genesis chapter 8. ఈ కవదే కాలం మనక ధ్యానార్థమై ఆదికాండము 8వ అధ్యాయము. And read Genesis chapter 8 verse 15. ఆదికాండము 8వ అధ్యాయము 15వ వాక్యము. అప్పుడు దేవుడు, నీవును నీతో కూడా నీ భార్యయు నీ కుమారులను నీ కోడళ్ళను ఓడలో నుండి బయటకు రండి. Forth of the ark, thou and thy wife and thy sons' wives with thee. Praise be to God. దేవునికి స్తోత్రం. Here we read about what happened in the life of Noah and his family. ఇక్కడ నోవాహు యొక్క జీవితములోను అతని కుటుంబ జీవితములోను జరిగిన కార్యమును మనం ఇక్కడ చదువుచున్నాం. We know that during the time of Noah, God sent a great flood upon this earth. నోవాహు దినములలో దేవుడు యొక్క భూమి మీద ఒక గొప్ప జలప్రలయమును పంపించినట్లుగా మనం బాగుగా ఎరిగి ఉన్నాం. And through that flood, the whole earth was destroyed and the whole human, all humanity was destroyed. Aika jalapralayam mulamuga samasta manavali nasinchi poyinatluga manam erigi unnam. Except for Noah and his family. Noahu atani kutumbamu tappa. And we know there were only 8 people who escaped that flood. Aika jalapralayam nundi 8 mandi maatrame rakshimpabadi unnaru. They escaped the flood because they obeyed the voice of God. వారు దేవుని యొక్క స్వరమును వినినందు వలన మాత్రమే ఆ జలప్రలయం నుండి తప్పింపబడి ఉన్నారు. అండ్ నోవా వాస్ ఎ మ్యాన్ హూ వాస్ ఆల్వేస్ హియరింగ్ ద వాయిస్ ఆఫ్ గాడ్. నోవాహు ఎల్లప్పుడూ దేవుని స్వరమును ఆలకించు వ్యక్తిగా కనబడి ఉన్నాడు. అండ్ హియర్ వి రీడ్ దట్ నోవా హడ్ బీన్ ఇన్ ద ఆర్క్ ఫర్ అబౌట్ ఆల్మోస్ట్ ఎ ఇయర్. ఈ యొక్క నోవాహు ఆ యొక్క ఓడలో దాదాపు సంవత్సర కాలం పాటు నివసించి ఉన్నాడు. ఇఫ్ యు రీడ్ ఇన్ జెనిసిస్ చాప్టర్ 7 వర్స్ 11 ఆదికాండము 7వ అధ్యాయము 11వ వాక్యాన్ని మనం చదివినప్పుడు, there we read how Noah and his family entered into the ark. ఆయొక్క ఓడలోనికి ఏ విధముగా నోవాహు అతని కుటుంబం ప్రవేశించి ఉన్నదో మనం చదువుచున్నాం. Then when you read in Genesis chapter 8 verses 13 and 14 ఆదికాండము 8వ అధ్యాయము 13 14 వాక్యములో చదివినప్పుడు, there we read when Noah came out of the ark. ఎప్పుడు నోవాహు ఓడలో నుండి బయటికి వచ్చి ఉన్నాడో మనం చదువుచున్నాం. These two verses show that they were almost for a year inside the ark. ఈ యొక్క రెండు వాక్యముల మూలముగా నోవాహు వారి కుటుంబము దాదాపు సంవత్సర కాలం పాటు ఓడలో ఉండినట్లుగా మనం తెలుసుకొనుచున్నాము. By being in the ark, they were protected from the destruction. Ayoka odalo varu unduta moolamuga aika naashanam nundi varu tappimpabaditiri. We know that everyone was given a chance to enter into the ark. Ayoka samayamandu prati okkariki odalo praveshinchu nimittamai oka avakasham ivabadi unnadi. But all did not accept the offer given to them by God. Kani devudu variki ichinatvanti aika avakashamunu varevaru angikarinchaledu. Only Noah and his family accepted that offer and went into the ark. Kevalamu Noahu atani kutumbam maatrame aika avakashamunu angikarinchi odaloniki praveshinchi unnaru. Therefore they were preserved from the flood. Kavuna aika jalapralayam nundi varu tappimpabadi unnaru. This incident can be compared to our personal lives. Ee yokka sanghatana manaka vyaktigata jeevithaniki kuda manam polchukonagalamu. We can compare it to so many aspects of our life. Manaka jeevithamuloni aneka amshamulanu polchukunnappudu, first of all we can compare it to our old year, how God protected us and brought us into another year. Mottamodatiga ye vidhamuga manaku gata samacharamu devudu mannalu nadipinchi kaapadi nutana samacharamulo pravesha petti unnadu. In the old year, we know we had to go through so many trials and difficulties. Gata samacharamulo manamu aneka vidhamulaina kashtamulu stravala margamu gunda vellidimi. And we did not even think that we will see this year. Manamu ee నూతన సంవత్సరమును చూచేదమన్న నమ్మకమే మనకు లేకుండా ఉండెను. బట్ గాడ్ ప్రొటెక్టెడ్ us and brought us into this new year. కానీ దేవుడు మనలను భద్రపరిచి కాపాడి ఇక నూతన సంవత్సరములో మనల ప్రవేశపెట్టి ఉన్నాడు. The Lord removed all those difficult things that were in our life. మనక జీవితములో సంభవించిన అనేకమైన కఠినమైన కార్యములను దేవుడు తీసివేసి ఉన్నాడు. In Genesis chapter 8 verse 13 we read how Noah removed the covering of the ark. ఆదికాండము 8వ అధ్యాయం 13వ వాక్యములో ఏ విధముగా ఆయన నోవాహు ఓడ యొక్క కప్పును తొలగించెను అని తీసెను అని చూస్తున్నాం. సో ఆల్సో వి వర్ ఏబుల్ టు రిమూవ్ ద కవరింగ్ దట్ వాస్ ప్రొటెక్టింగ్ us ఫ్రమ్ సీయింగ్ ద న్యూ ఇయర్. ఈ విధముగా
మనము మనలను నూతన సంవత్సరం చూచు నిమిత్తమై ఆ ఉన్నటువంటి ఆ యొక్క కప్పును లేక ఆ యొక్క భద్రతను మనము తీసి చూడగలము. వాట్ డస్ దిస్ కవరింగ్ షో ఇన్ దట్ ఆస్పెక్ట్? ఈ యొక్క కప్పు లేక భద్రత అనగా ఏమిటి? అవర్ అన్బిలీఫ్, మన యొక్క అవిశ్వాసము, అవర్ డౌట్స్, మన యొక్క సందేహము, అవర్ ఫియర్స్, మన యొక్క భయములు. వి వర్ థింకింగ్, లార్డ్ వాట్స్ గోయింగ్ టు హ్యాపన్ ఇన్ ద న్యూ ఇయర్, ప్రభువా నూతన సంవత్సరములో మాకేమి సంభవించును. Many things were holding us back before we entered into the new year. నూతన సంవత్సరములోకి మనం ప్రవేశించుటకు ముందుగా అనేకమైన కార్యములు మనలను వెనుకకు లాగుచునే ఉండినవి. But thank God we came to God's presence. కాని మనము దేవుని యొక్క సన్నిధానంకు వచ్చినాము. దేవునికి స్తోత్రం కలుగును గాక. Here we see how Noah also approached God and went to his presence. ఇక్కడ కూడా నోవాహు దేవుని యొక్క సన్నిధానమునకు దేవుని సమీపించి ఆయన సన్నిధానమునకు వెళ్లి చేరియున్నాడు. And there God spoke to him and he was able to remove all the doubts from his life. ఇక్కడ కూడా దేవుడు అతనితో మాట్లాడి ఉన్నాడు. అతని యొక్క సందేహములన్నిటిని తొలగించి ఉన్నాడు. He was able to receive an assurance from God. దేవుని యొద్ద నుండి ఒక నిశ్చయతను అతడు పొందుకొని ఉన్నాడు. That God is with him. దేవుడు తనతో ఉన్నాడు. And though God assured him, he opened the covering of the ark. దేవుడు అతనితో ఉండినప్పటికీ అతడు ఓడ యొక్క కప్పు తీసి చూసి ఉన్నాడు. And he saw the whole earth was dry. ఆ యొక్క భూమి అంతయు ఎండినది. No more water. ఇంకా నీళ్లు లేవు. But he did not get down. కాని అతడు దిగలేదు. If you and I, we will immediately jump out of the ark and go out of the ark. మనమైతే మీరు నేను వెంటనే ఆ యొక్క ఓడలో నుండి దుమికి కిందికి వెళ్లిపోతాము. బట్ హియర్ దో నోవా సా ద హోల్ ఏరియా వాస్ క్లీన్ అండ్ డ్రై, హి డి నాట్ గెట్ అవుట్ ఆఫ్ ద ఆర్క్. కానీ ఇక్కడ నోవా అయితే అతను ఆ యొక్క ఓడ పైకప్పు తీసి నేలంతా ఆరినది చూచినప్పటికీ అతడు ఓడలో నుండి వెంటనే దిగలేదు. హి వెయిటెడ్ ఫర్ ద వాయిస్ ఆఫ్ గాడ్. అతడు దేవుని స్వరము నిమిత్తమై కనిపెట్టుకుని ఉన్నాడు. ఇన్ జెనెసిస్ చాప్టర్ 8 వర్స్ 16, 8వ అధ్యాయము 16వ వాక్యములో చదువుచున్నప్పుడు, there the Lord spoke to Noah and said, go forth of the ark, thou and thy wife and thy sons' wives with thee. దేవుడు నీవును నీతో కూడా నీ భార్యయు నీ కుమారులను నీ కోడండ్రును ఓడలో నుండి బయటికి రండి. So he waited for the command to come from God. దేవుని యొద్ద నుండి ఒక ఆజ్ఞ వచ్చు నిమిత్తమై అతడు కనిపెట్టుకొని ఉండెను. And that's what we did at the end of the year. We waited for the voice of God. అదే విధముగా గత సంవత్సరాంతములో మనము దేవుని యొక్క స్వరము నిమిత్తమై కనిపెట్టుకొని ఉంటిమి. And as we were waiting, God spoke to us and said, you can go forward, I am with you. కనిపెట్టుకొని ఉండగా దేవుడు మనతో మాట్లాడి ఉన్నాడు, మీరు ముందుకు సాగుడి, నేను మీతో కూడా ఉన్నాను. We took hold of the promise of God. మనము దేవుని యొక్క వాగ్దానమును చేపట్టి ఉంటిమి. We took hold of the word of God. మనము దేవుని యొక్క వాక్యమును చేపట్టి ఉంటిమి. And we have come out of that ark. ఆ యొక్క ఓడలో నుండి బయటికి వచ్చి ఉన్నాము. In that aspect the ark speaks about the old year. ఈ యొక్క అంశములో ఈ ఓడ అన్నది గతించిపోయిన సంవత్సరాన్ని చూపుచున్నది. Now we have come to another year. మనము ఇంకొక నూతన సంవత్సరములోనికి వచ్చి ఉన్నాం. And once he came out of the ark, what did Noah do? ఈ యొక్క ఓడలో నుండి బయటికి రాగానే నోవాహు ఏం చేసి ఉన్నాడు? In Genesis chapter 8 verse 20, 8వ అధ్యాయము 20వ వాక్యములో మనం చదువుచున్నప్పుడు, Noah built an ark. అక్కడ నోవాహు ఒక బలిపీఠమును కట్టి ఉన్నాడు. Built an altar. అక్కడ ఒక బలిపీఠమును కట్టి ఉన్నాడు. What does the altar show here? ఇక బలిపీఠం అనగా ఏమి చూపుతున్నది? We made so many decisions in God's presence. దేవుని సన్నిధానములో మనము చేసినటువంటి అనేకమైన తీర్మానములను చూపుతున్నది. God has heard every decision that we made in his presence. దేవుని యొక్క సన్నిధానములో మనం చేసినటువంటి అనేకమైన తీర్మానములు నిశ్చయములను చూపుచున్నది. We have to be faithful in all the decisions that we have made. మనము చేసినటువంటి అనేక తీర్మానములు నమ్మకస్తులుగా లేకుండా ఉంటిమి. Then God will be with us. దేవుడు సాక్ష్యం ఇచ్చుచున్నాడు. Praise be to God. దేవునికి స్తోత్రం. And after building an altar, what did Noah do? ఇక్కడ ఒక బలిపీఠం కట్టిన తర్వాత నోవాహు ఏం చేయుచున్నాడు? He offered sacrifices. అక్కడ బలులను చెల్లించుచున్నాడు. And he took off every clean beast, every clean fowl and offered burnt offerings on the altar. పవిత్ర పశువులన్నిటిలోను పవిత్ర పక్షులన్నిటిలోను
కొన్ని తీసుకొని ఆ పీఠము మీద దహన బలి అర్పించెను. In the same manner we offered ourselves as a living sacrifice to God. అదే విధముగా మనలను మనము దేవునికి సజీవ యాగముగా బలిగా సమర్పించుకొంటిమి. We surrendered our body, soul and spirit to the Lord and made a decision to walk according to his word. మన మనక ప్రాణాత్మ శరీరములను దేవునికి సజీవ యాగముగా బలిగా సమర్పించి దేవునిక మార్గములో నడుచు నిమిత్తమై తీర్మానించి యుంటిమి. Yes, God has accepted our sacrifice. దేవుడు మనక బలిని అంగీకరించి ఉన్నాడు. And the Lord has promised to be with us. దేవుడు నేను మీతో ఉండేదను అని వాగ్దానమును చేసి ఉన్నాడు. When the Lord is with us, we need not be afraid of anything. కావున దేవుడు మనతో ఉండగా మనము ఇక దేనికిని భయపడవలసిన అవసరం లేదు. Praise be to God. దేవునికి స్తోత్రం. When we read in the word of God, దేవునిక వాక్యములో మనం చదువుచుండగా, when we keep the commandments of God, దేవుని యొక్క ఆజ్ఞలను మనం గైకొనుచు ఉండగా, God is promising so many blessings in our life. మనక జీవితములో దేవుడు అనేకమైన ఆశీర్వాదములను ఆజ్ఞాపించుచున్నాడు. Like to turn your attention to one particular portion of the word of God. ఇకపోతే కాలమందు మీ యొక్క గమనమును ఒకానొక వాక్య భాగం వైపుగా నేను తిప్పాలని కోరుచున్నాను. Let's turn to Leviticus chapter 26. లేవి కాండము 26వ అధ్యాయము and read verse 3. మూడవ వాక్యము. If ye walk in my statutes and keep my commandments and do them. So if you walk in my statutes and keep my commandments, meeru na kattadalanu batti nadusukoni na aagnalanu aacharinchi vaatini anusarinchi pravartinchina edala. So here God is putting a condition before us. Ikkada devudu mana eduta oka sharathunu pettuchunnadu. Salvation is free, rakshana uchitame, but to continue in the blessings of God, God has put a condition before us. కాని ఆశీర్వాదముల మూలముగా మనం కొనసాగవలెను అన్నట్లయితే దేవుడు కొన్ని నిబంధనలు ఇక్కడ ఉంచుచున్నాడు. If ye walk in my statutes and keep my commandments and do them. మీరు నా కట్టడలను బట్టి నడుచుకొని నా ఆజ్ఞలను ఆచరించి వాటిని అనుసరించి ప్రవర్తించిన యెడల. So here we have a responsibility towards God. ఇక్కడ మనము దేవుని యెడల ఒక బాధ్యతను కలిగిన వారమై ఉండాలి. We have to keep his commandments and follow his statutes and do them. మనము ఆయన కట్టడలను బట్టి నడుచుకొని ఆయన ఆజ్ఞలను ఆచరించి వాటి ప్రకారము మనము ప్రవర్తించవలెను. Praise be to God. దేవునికి స్తోత్రం. We see in the following verses the blessings that will come upon us if we walk according to his statutes and keep his commandments. ఆయన కట్టడలను బట్టి నడుచుకొని ఆయన ఆజ్ఞలను ఆచరించినట్లయితే ఆయన క్రింది వాక్యములో మనం చదువుచున్న ప్రకారము ఆయన ఆశీర్వాదములన్నీ మనకు సంప్రాప్తించును. In the fourth verse we read, నాలుగో వాక్యములో మనం చదువుచున్నాము, I will give you rain in due season. మీ వర్షకాలములలో మీకు వర్షం ఇచ్చెదను. Yes, when we keep the commandments of God, God will give the rain in due season. మనము దేవుని యొక్క ఆజ్ఞలను అనుసరించినట్లయితే వర్షము యొక్క తగిన కాలములో దేవుడు మనకు వర్షం ఇచ్చును. We all know that the need of rain in many places where people are unable to do anything because there is no rain, no water. ఈ యొక్క దినములలో అనేక స్థలములలో వర్షాభావ పరిస్థితుల వలన వర్షము లేకుండా అనేక మంది వర్షము కొరకై ఎంతగానో అవసరముగా ఎదురుచూచుచు వారి యొక్క పరిస్థితులను మనం చూస్తున్నాం. In some places it rains but not in due season, out of season it rains and causes damage. కొన్ని స్థలములలో అయితే వర్షం పడుచున్నది కానీ ఆ యొక్క అనుకూల సమయంలో వర్షము పడక ఆ యొక్క పంటల నాశనాన్ని మనం చూస్తున్నాం. But when we keep the commandments of God, కానీ మనము దేవుని యొక్క ఆజ్ఞలను అనుసరించినట్లయితే, when we observe his statutes, ఆయన యొక్క కట్టడలను మనము ప్రవర్తించినట్లయితే, the Lord promises to give us rain in due season. దేవుడు వర్షమును వాటి యొక్క వర్షాకాలములోనే ఆజ్ఞాపించువాడై ఉన్నారు. And he also says the land shall yield her increase. మీ భూమి పంటలనిచ్చును అని చదువుచున్నాం. And the trees of the field shall yield their fruit. మీ పొలముల చెట్లు ఫలించును. Praise be to God. దేవునికి స్తోత్రం. Not only physically but spiritually also God is going to bless us in this manner. ఈ యొక్క విధముగా అక్షరానుసారముగా మాత్రమే కాక
ఆత్మీయానుసారముగా కూడా దేవుడు మనల్ని ఆశీర్వదించు వారై ఉన్నారు. స్పిరిచువల్లీ హి విల్ సెండ్ ద రెయిన్ అపాన్ us. ఆత్మీయముగా దేవుడు మనకు ఆత్మీయ వర్షమును కుమరించును. హి విల్ సెండ్ ద రెయిన్ ఆఫ్ ద హోలీ గోస్ట్. అపరిశుద్ధాత్మనే వర్షమును ఆయన కుమరించును. హి విల్ సెండ్ ద రెయిన్ ఆఫ్ ద డాక్ట్రిన్ ఆఫ్ గాడ్. దేవుని యొక్క ఉపదేశమునే వర్షమును కుమరించును. హి విల్ సెండ్ ద రెయిన్ ఆఫ్ ద గ్రేస్ ఆఫ్ గాడ్. దేవుని కృప అనే వర్షాన్ని కుమరించును. హి విల్ సెండ్ ద రెయిన్ ఆఫ్ ద రైచియస్నెస్ ఆఫ్ గాడ్. దేవుని నీతి అనే వర్షాన్ని కుమరించును. Praise be to God. దేవునికి స్తోత్రం. Here we know the land produces so many different types of crops. ఇక్కడ భూమి అనునది పంటలను రకరకాలైన పంటలను ఇచ్చుచున్నట్లుగా మనం ఎరిగి ఉన్నాం. And in the word of God, one important crop mentioned is wheat. దేవుని యొక్క వాక్యములో ఒకనొక ముఖ్యముగా చెప్పబడిన ఒకనొక పంట గోధుమ పంట. What is wheat show? ఈ యొక్క గోధుమ దేనిని చూపుచున్నది? It speaks about the deeper teachings in the word of God. దేవుని యొక్క వాక్యములోని లోతైన బోధనలను ఈ యొక్క గోధుమ పంట చూపుచున్నది. Here the land shall yield her increase. ఈ యొక్క మీ భూమి పంటలను ఇచ్చును. What does that show? అది దేనిని చూపుచున్నది? By giving us the deeper teachings, God will help us to grow in our spiritual life. దేవుడు మనకు లోతైన ఉపదేశములను ఇచ్చుట మూలముగా ఆత్మీయముగా ఎదుగునట్లుగా దేవుడు చేయుచున్నాడు. We have to grow and build up our lives. మనము ఎదిగి దేవుడు మన యొక్క జీవితాలను మనం కట్టుకొనవలెను. By that we can be ready for the coming of the Lord. దాని మూలముగా ప్రభు యొక్క రాకడకు మనం సిద్ధపడగలము. And for that the rain is necessary. దాని నిమిత్తమై వర్షము అవసరమై ఉన్నది. For that the truth or the doctrines are necessary. దాని కొరకై దేవుని యొక్క ఉపదేశ సత్యములు అవసరమై ఉన్నవి. For that the grace of God is necessary. దాని కొరకై దేవుని కృప అవసరమై ఉన్నది. And the trees of the field shall yield their fruit. మీ పొలములోని చెట్లు ఫలించును. Here what does this fruit show? యొక్క ఫలములు దేనిని చూపుచున్నది? Fruit speaks about all the divine character in our life. యొక్క ఫలములు అనగా మన యొక్క జీవితములోని అన్ని రకములైన ఆత్మీయ స్వభావములను చూపుచున్నది. And we are like trees of God. మనము దేవుని యొక్క చెట్ల వలె కనపడుచున్నాము. As you read in Isaiah 61 verse 3, యెషయా గ్రంథము 61వ అధ్యాయము 3వ వాక్యములో, we are called the trees of righteousness. మనము నీతి అను వృక్షములు అని పిలువబడుచున్నాం. We are called the planting of the Lord. మనము యెహోవా నాటిన చెట్లు అని చెప్పబడినది. As trees of righteousness must grow in the righteousness of God. నీతి అను వృక్షముల వలె మనము నీతిలో ఎదగవలసిన వారమై ఉన్నాము. Righteousness of God means worthiness to stand before God. దేవుని యొక్క నీతి అనగా దేవుని ఎదుట నిలబడటకు మనకు తగిన అర్హత అయి ఉన్నది. Righteousness means worthiness to serve God. నీతి అనగా దేవునిని సేవించు నిమిత్తమైన అర్హత అయి ఉన్నది. Righteousness means worthiness to walk with God. నీతి అనగా దేవునితో నడుచు నిమిత్తమైన అర్హత అయి ఉన్నది. And God is promising us his righteousness in these days. ఈ విధముగా ఇక దినములలో దేవుడు తనక నీతిని మనకు వాగ్దానం చేసి ఉన్నాడు. For that what should we do? దాని కొరకై మనం ఏం చేయవలెను? As we saw in the key verse, we must keep his commandments, do his statutes. ఆయన ప్రధాన వాక్యములో మనం చదివినట్లుగా ఆయన కట్టడలను బట్టి నడుచుకొని ఆయన ఆజ్ఞలను మనము అనుసరించి నడుచుకొనవలెను. Then we will be growing like trees of righteousness. దాని మూలముగా మనము నీతియను మస్తకి వృక్షముల వలె ఎదగగలము. And as we are growing, there will be fruit in our life. ఆ విధముగా ఎదుగుచున్నప్పుడు మన యొక్క జీవితములో ఫలములు కలుగును. You know, when you look at a tree, though the tree may bear a lot of fruit, but no tree will eat its own fruit. మనము సాధారణంగా చూసినప్పుడు ఈ యొక్క వృక్షములు అనేక రకాలైన ఫలములు ఇస్తూ ఉంటాయి, కానీ ఏ వృక్షము కూడా తన ఫలములను తాను తినదు. ఇట్ గివ్స్ ఫ్రూట్ టు అదర్స్. ఆ యొక్క వృక్షము ఇతరులకే ఫలములు ఇచ్చును. సో ఆల్సో వెన్ యు బేర్ దిస్ ఫ్రూట్ ఆఫ్ ద క్యారెక్టర్ ఆఫ్ గాడ్, ఈ విధముగా మనము దేవుని యొక్క స్వభావము అనేటువంటి ఫలములు ఇచ్చినప్పుడు, మెనీ ఆర్ గోయింగ్ టు బి బ్లెస్డ్ త్రూ అవర్ లైఫ్. మన జీవితము మూలముగా అనేక మంది ఆశీర్వాదము పొందుదురు. లెట్ us all keep the commandments of God and do them. కావున మనమందరము దేవుని యొక్క ఆజ్ఞలను అనుసరించి దాని ప్రకారము ప్రవర్తించుదము. సో దట్ వి మే బేర్ ఫ్రూట్ అండ్ బికమ్ ఎ బ్లెస్సింగ్ టు అదర్స్. దాని మూలముగా మనము ఫలములనిచ్చి ఇతరులకు ఆశీర్వాదకరముగా మారుదము. ప్రైజ్ బి టు గాడ్. దేవునికి స్తోత్రం. When we come to Leviticus 26 chapter again, Levikandamu 26th adhyayam vaipuga marakasaru vachinappudu, in verse 5 we read, "Ye shall eat your bread to the full and shall dwell in your land safely." ఐదవ వాక్యములో మనం చదువుచున్నాము, మీరు తృప్తిగా భుజించి మీ దేశములో నిర్భయముగా నివసించెదరు. Here God is promising us to bread to the full.
మీరు తృప్తిగా భుజించి అని దేవుడు వాగ్దానం చేస్తున్నాడు. He says that when you keep my commandments you will not lack anything. మీరు నా ఆజ్ఞలను అనుసరించి నడిచినట్లయితే మీకు ఏ కొరతయు కలగదు. You will eat your food to the full. మీరు తృప్తిగా భుజించుదురు. And you shall dwell in your land safely. మీ దేశములో నిర్భయముగా నివసించెదరు. So when we keep the commandments of God, not only God is supplying all our needs, his protection is also with us. మనము దేవుని యొక్క ఆజ్ఞలను అనుసరించి నడిచినట్లయితే ఆయన మన అవసరములను తీర్చడం మాత్రమే కాక ఆయన మనకు కాపుదలగా కూడా ఉండును. Therefore let us keep the commandments of God and enjoy the provision from God and the protection from God. కావున దేవుని కాగ్నల్ ప్రకారము అనుసరించి నడుచుకొని దేవుని యొక్క ఆశీర్వాదములను దేవుని యొక్క కాపుదలను మనం పొందుకుందాము. This year we are going to claim the promises of God. ఈ యొక్క సంవత్సరములో మనము దేవుని యొక్క వాగ్దానములను హక్కుతో అడిగి పొందుకుందాము. But before we could claim, we must make sure we are doing according to his commandments and keeping his statutes. ఈ విధముగా హక్కుతో అడుగుటకు ముందుగా మనము దేవుని ఆజ్ఞల ప్రకారము నడుచుచున్నామా, ఆయన కట్టడలను అనుసరించుచున్నామా అని పరిశీలించుకొనవలెను. But if we are just walking contrary to the word of God and go on saying, Lord, I'm claiming your promise, it doesn't work. కాని మనము దేవుని యొక్క ఆజ్ఞలకు విరుద్ధముగా నడుచుచు మనము దేవుని యొక్క ఆజ్ఞ వాగ్దానములను ప్రభువ ఈ వాగ్దానము నాకు నెరవేర్చుము అని అడిగినట్లయితే అది ఆ విధముగా జరగదు. To walk according to his commandments we must know what are the commandments. మనము దేవుని ఆజ్ఞల ప్రకారం నడుచుకొనవలెను అన్నట్లయితే ఆయన ఆజ్ఞలు ఏమో మనం తెలుసుకోవాలి. For that purpose only we must study or read the word of God. దాని కొరకై మనము దేవుని యొక్క వాక్యమును చదవవలెను. As we go on reading the word of God, God will speak to us and show us his commandments. మనము దేవుని యొక్క వాక్యమును చదువుచు ఉండగా ఆయన కట్టడలు ఆయన ఆజ్ఞలు దేవుడు మనకు బయలుపరచు వారై ఉన్నారు. And we must also attend all the meetings and God will speak through the servants of God about the commandments we have to follow. అంత మాత్రమే కాక ప్రతి కూటములకు మనం హాజరుగుచు ఉండటం మూలముగా దైవ సేవకుల మూలముగా దేవుని ఆజ్ఞలు కట్టడలు ఏమో దేవుడు మనకు బయలుపరచు వారై ఉన్నారు. This year we must make a decision to attend all the meetings and receive the commandments of God. ఈ సంవత్సరములు ప్రతి కూటమునకు ప్రతి సమాజముగా కూడుటకు నేను హాజరగుదును అని తీర్మానించి దేవుని యొక్క ఆజ్ఞలను కట్టడలను మనం తెలుసుకొనవలెను. And we must not miss any meetings this year. ఈ సంవత్సరములో మనం ఎటువంటి కూటమునకు తప్పిపోకూడదు. Then God will speak to us. యాగదముగా ఉన్నప్పుడు దేవుడు మనతో మాట్లాడును. And we can enjoy the fullness of God and the safety of God. దేవుని యొక్క సమృద్ధిని దేవుని యొక్క కాపుదలను మనం పొందుకొనగలము. And when we come to the sixth verse, ఆరవ వాక్యానికి మనం వచ్చినప్పుడు, there the Lord says, I will give you peace in the land. ఆరవ వాక్యములో నేను మీకు సమాధానమును ఇచ్చెదను. And none shall make you afraid. ఎవ్వరును మిమ్మును భయపెట్టరు. I will rid evil beasts out of the land. దేశములో దుష్టమృగములు లేకుండా చేసెదను. Neither shall the sword go through your land. మీ దేశములోనికి ఖడ్గము రాదు. Yes, the Lord is promising peace in our life. అవును, దేవుడు మన జీవితములో క్షేమమును సమాధానమును ఆజ్ఞాపించుచున్నాడు. When we keep the commandments of God. మనము దేవుని యొక్క ఆజ్ఞలను అనుసరించినప్పుడు. When we walk according to the truth of God. మనము దేవుని యొక్క సత్య ప్రకారము నడిచినప్పుడు. We can enjoy the peace of God. దేవుని యొక్క క్షేమ సమాధానమును మనం పొందుకొనగలము. Here we see the evil beasts cannot come and attack us. దేశములో దుష్ట మృగముల యొక్క తాకిడి మనకుండదు అని చదువుచున్నాం. There are evil beasts that attacks our body. మన యొక్క శరీరమును దుష్ట మృగములు తాకును. This evil beast speaks about evil powers that bring sickness in our life. ఈ యొక్క దుష్ట మృగములు అనగా మన యొక్క జీవితములో మన యొక్క శరీరమునకు వ్యాధిని తీసుకొని వచ్చినటువంటి దుష్ట శక్తులై ఉన్నవి. Yes, when we are keeping the commandments of God, sickness has got no power over our body. మనము దేవుని యొక్క కట్టడలను ఆచరించినట్లయితే ఈ యొక్క వ్యాధులకు మన శరీరము మీద అధికారము లేదు. At the same time there are other evil beasts that attack our soul. అదే విధముగా మన ప్రాణమును కూడా కొన్ని దుష్ట మృగములు తాకును. Those evil beasts are called evil characters. దుష్ట మృగములు అనగా దుష్ట స్వభావములను చూపుచున్నది. We can call it the fallen nature. ఆ యొక్క స్వభావమే పడిపోయినటువంటి స్వభావము. దిస్ నేచర్స్ మే బి కంట్రోలింగ్ అవర్ లైఫ్. ఈ యొక్క పడిపోయిన స్వభావములు అనునవి మన యొక్క జీవితాన్ని అదుపు చేయుటకు ప్రయత్నించును. లైక్ సమ్ హావ్ దట్ ఫాలన్ నేచర్ ఆఫ్ యాంగర్. కొంతమంది అయితే కోపము అనే పడిపోయిన స్వభావాన్ని కలిగి ఉంటారు. బట్ వీ హావ్ టు దిస్ ఇయర్ గాడ్ ఈస్ ప్రామిసింగ్ అస్
to help a deliverance from such kind of evil natures kavuna iga samacharamulo itvanti dushta swabhavamulo nundi vidipinchudunu ani devudu manaku vaagdanam chestunnadu these evil natures are also called wild beasts ika dushta swabhavamule dushta mrugamulu ane pilovaduchunavi for example udaharanaku like when god created the lion simhamunu devudu srushtinchinappudu what was the original character of the lion ika simhamu yokka asalaina swabhavam e vidhamuga undedi Can anyone say what's the original character of lion when God first created the lion? మొట్టమొదటిగా దేవుడు సింహమును సృష్టించినప్పుడు సింహము యొక్క అసలు శిశులైన స్వభావం ఏ విధముగా ఉండేదో చెప్పగలరా? Anyone? చెప్పగ ఎవరైనా? Boldness. ధైర్యము. This what Proverbs 28:1 says that the righteous are bold like a lion. సామెతలు 28వ అధ్యాయం 1వ వాక్యంలో చదువుచున్నాము నీతిమంతుడు సింహము వలె ధైర్యముగా నుండును. So that was the original character. అది సింహము యొక్క అసలైన స్వభావం అయినది in order to teach man the boldness god created the lion ఆయొక్క మనుషునికి ధైర్యమును గురించి చెప్పు నిమిత్తమై బోధించు నిమిత్తమై దేవుడు సింహమును సృష్టించి ఉన్నాడు in order to reveal the righteousness to man god created the lion ఆయొక్క దేవుని నీతిని మనుషునికి బయలుపరచు నిమిత్తమై దేవుడు సింహమును కలుగజేసి ఉన్నాడు but after the fall of man కానీ మనుషుడు పడిపోయిన తర్వాత these animals also were came under the curse and they also inherit the fallen nature yokka mrugamulu kuda avi kuda padipoyi yokka dushta swabhavamuleka prabhavamuloniki avi vachinavi now we see fear is controlling all these animals yokka mrugamulannitiki bhayam annadi elubadi cheyichunadi the lion has lost its boldness yokka simhamu tanika dhairyanni kolipoyinadi but it has got another nature fallen nature called ferocious nature adhe sandarbhamulo oka mruga swabhavamu భయపెట్టేటటువంటి ఒక పడిపోయిన స్వభావాన్ని అది పొందుకొనినది ఇట్స్ గాట్ ఎ రావెనస్ నేచర్ ఇట్ రావిన్స్ ఇట్ గోస్ అండ్ కన్స్యూమ్స్ ఎనీవన్ ఎనీ అదర్ ఎనిమల్ దట్ కమ్స్ బిఫోర్ ఇట్ తనకు ఎదురుగా వచ్చినటువంటి ఎట్టి మృగమును ఎట్టి ప్రాణినైనను చీల్చివేయినటువంటి ఒక స్వభావాన్ని అది పొందుకొనినది and we know that these animals did not come under curse because they wanted or they made any mistake ఈ యొక్క మృగములు ఇక పడిపోయిన స్వభావం కిందికి రావాల్సిన అవసరం లేదు ఎందుకంటే అవి ఎటువంటి తప్పు ఏమి చేయలేదు ఇట్స్ బికాస్ ఆఫ్ మ్యాన్ ద ఫాల్ ఆఫ్ మ్యాన్ దే ఆల్సో కేమ్ అండర్ ఎ కర్స్ మనుషుడు పడిపోవుట కారణం చేతనే ఈ మృగములు కూడా పడిపోయిన స్వభావం యొక్క ప్రభావములోనికి వచ్చినవి బట్ వన్స్ మ్యాన్ ఇస్ రిస్టోర్డ్ టు హిస్ ఫార్మర్ స్టేట్ మరి ఒకసారి మనుషుడు తన యొక్క ముందున్న స్థితిలోనికి వచ్చినట్లయితే we see these animals also will be restored to the former state ఇక మృగములు కూడా తిరిగి తమ యొక్క అసలైన స్వభావములోనికి వచ్చును పునరుద్ధరించబడును అని దేవుని వాక్యం చెప్పుచున్నది every one of us will receive the holy spirit there is a groaning within us as to how lord when I'm going to put off this old man and put on the original man or the fullness that god as for us parishuddhaatmanu pondina prati manavudu prati manushudu prabhuva nenu eppudu ni sannidhanamlo kanapadagalanu neevu eppudu vachudu ani atadu devuni yokka samruddhini pondukonu nimittamai devuni swabhavanni pondukonu nimittamai atadu thanalo thanu mooluguchu unnadu there is also groaning lord when will I put off this mortal body and put on the immortal body prabhuva nenu eppudu yokka kshayamaina shariramunu vadili akshayamaina shariramunu dharinchukundunu and god is doing that work in our life right now devudu ee samayamulo aika karyamunu aika kriyanu mana jeevithamulo cheyichunnadu when we are ready the lord will come మనము సిద్ధముగా ఉన్నప్పుడు దేవుడు వచ్చును దెన్ వి విల్ పుట్ ఆఫ్ దిస్ మార్టల్ బాడీ అండ్ పుట్ ఆన్ ది ఇమ్మార్టల్ బాడీ ప్రభు వచ్చినప్పుడు ఈ క్షయమైన శరీరమును వదిలి అక్షయమైన శరీరమును మనం ధరించుకుందాము వి విల్ పుట్ ఆఫ్ ది ఇన్కరప్టిబుల్ బాడీ అండ్ పుట్ ఆన్ ది ఇన్కరప్టిబుల్ బాడీ మర్త్యమైన శరీరమును వదిలిపెట్టి అమర్త్యమైన శరీరమును మనం ధరించుకుందాము ఇన్ రోమన్స్ 8:21 వి సీ ఈవెన్ ద క్రియేచర్ ద క్రియేషన్ ఆల్సో ఇస్ గ్రోనింగ్ అలాంగ్ విత్ us రోమా పత్రిక 8వ అధ్యాయం 21వ వాక్యంలో చదువుచున్నాము సమస్త ప్రాణి కోటియు మూలుగుచు ఉన్నది ఇన్ వర్స్ 22 వి రీడ్ ఇట్ ట్రావెలెట్ ఇన్ పెయిన్ టుగెదర్ విత్ us ఇట్స్ ట్రావెలింగ్ 22వ వాక్యములో సృష్టి ఆవత్తు ఏకగ్రీవముగా మూలుగుచు ఉన్నది బట్ వెన్ మ్యాన్ పుట్స్ ఆన్ దట్ ఇమ్మార్టల్ బాడీ ఇస్ డెలివర్డ్ ఫ్రమ్ దట్ కర్స్ కంప్లీట్లీ వి సీ దిస్
nature also will be restored. Manavudu eppudaithe aika padipoyina swabhavanni odilipetti aika prarambha sthitini athadu pondukonuno aika shapamu nundi vimuktudagunu ee srushti yavattu kuda yokka padipoyina swabhavamulo nundi vimuktamuga marchabadunu. That's why we read in Isaiah chapter 24. Ishaya grandhamu 24va adhyayamulo manam chustunnappudu because man have transgressed the law of God. Devuni yokka ధర్మశాస్త్రమును మానవుడు అతిక్రమించినందు వలన అండ్ హిస్ బ్రోకెన్ ద ఎవర్లాస్టింగ్ కవెనెంట్ ఆ యొక్క నిత్య నిబంధనను అతడు మీరినందు వలన వి సీ ద హోల్ ఎర్త్ ఇస్ డిఫైల్డ్ సమస్త భూమియు అపవిత్రపరచబడినది అండ్ వి రీడ్ దట్ ద కర్స్ హస్ డివోర్డ్ ది ఎర్త్ ఇన్ వర్సెస్ 5 అండ్ 6 యు రీడ్ దట్ 5 6 వాక్యములో మనం చదువుచున్నాము శాపమునది దేశమును నాశనము చేయుచున్నది అండ్ దే దట్ డ్వెల్ దేరిన్ ఆర్ డెసలేట్ భూజనులలో అందరూ నశించిపోతున్నారు. We may think, why Lord all these calamities in this world? మనం అనుకొనవచ్చు, దేవా ఎందుకు ఈ భూమి మీద ఇన్ని ప్రకృతి వైపరీత్యాలు సంభవించుచున్నవి? Why is man suffering so much? ఎందుకు మానవుడు ఇంతగా బాధపడుచున్నాడు? It's because of the curse. అది శాపము చేతనే. And we know the curse came because of the disobedience of man. ఈ యొక్క శాపము అన్నది మానవుని యొక్క అవిధేయత మూలముగా కలిగినది. When we come into Christ, మనము క్రీస్తులోనికి వచ్చిన తర్వాత we see all curses removed. మా యొక్క శాపమంతయు తీసివేయబడుచున్నది. We can enjoy the fullness of God. మనము దేవుని యొక్క సమృద్ధిని అనుభవించగలము. But in order to continue in that blessings, we also should continue obeying the commandments of God. Aika aashirvadamulalo aavidamugane konasagavalenu anatlaite devunika aagnalanu paatinchuta kuda manam konasaginchutune undavalenu. And God says he will give us peace. Appudu devudu selavichuchunadu nenu meeku kshemamunu aagnapinchudunu. In the Leviticus 26 verse 6 he says I will give peace in the land. 26వ అధ్యాయము 6వ వాక్యము లేవికాండములో చదువుచున్నాము నేను దేశమునకు క్షేమము ఆజ్ఞాపించుదును. The true peace can only come from God. నిజమైన సమాధానము క్షేమము అనేది దేవుని యొద్ద నుండి మాత్రమే వచ్చును. Man cannot can give you peace or make peace, but it will not last long. మనుషుడు ఒకవేళ సమాధానమును కలిగించవచ్చు, సమాధానముగా ఉండవచ్చునేమో, కానీ అది ఎన్నటన్నిటికి నిలుచున్నది కాదు. As we read in Colossians 1:21, Jesus by the death on the cross has brought peace, made peace. కొలసీలకు రాసిన పత్రిక 1వ అధ్యాయము 17వ వాక్యములో ఆయన మన కొరకు సమాధానమును కలిగించి ఉన్నాడు అని చదువుచున్నాము. By dying on the cross of Calvary he has made peace. కల్వారి సిలువలో ఆయన మరణించుట మూలముగా ఆయన మనకు సమాధానమును కలిగించి ఉన్నాడు. And in also in Ephesians 2nd chapter we read by dying on the cross he has broken the middle wall of partition. ఎఫెసీయులకు రాసిన పత్రిక 2వ అధ్యాయములో మనం చూస్తున్నాము ఆయన కల్వారి సిలువలో మరణించుట మూలముగా ఉభయుల మధ్యలో ఉన్నటువంటి మధ్య గోడను ఆయన పడగొట్టి ఉన్నాడు. అండ్ హి ఇస్ అవర్ పీస్. ఆయనే మనకు సమాధానమై ఉన్నాడు. యు నో ఇట్స్ నాట్ జీసస్ హింసెల్ఫ్ ఇస్ అవర్ పీస్. యేసుక్రీస్తు తానే మన యొక్క సమాధానమై ఉన్నాడు. వెన్ వి హావ్ జీసస్ ఇన్ us వి హావ్ పీస్ అట్ ఆల్ టైమ్స్. యేసుక్రీస్తు మనలో ఉన్నప్పుడు మనము ఎన్నటెన్నటికి సమాధానమును పొందుకొనగలము. ఇన్ ట్రయల్స్ వి కెన్ హావ్ పీస్. మన యొక్క సమస్యల సమయంలో సమాధానం పొందుకుందుము. సిక్నెస్ కెన్ హావ్ పీస్. వ్యాధి సమయంలో సమాధానముగా ఉందుము. ఇన్ ఎనీ ప్రాబ్లమ్ వి కెన్ హావ్ పీస్. ఏదైనా సమస్యలలో కూడా సమాధానముగా ఉందుము. వెన్ వి గో త్రూ డిఫికల్ట్ సిచ్యువేషన్స్ వి కెన్ హావ్ పీస్. కఠినతరమైన సమయముల మధ్యలో కూడా మనం సమాధానముగానే ఉందుము. దట్ ఈస్ కాల్డ్ ద ట్రూ పీస్ దట్ కమ్స్ ఫ్రమ్ గాడ్. అది దేవుని యొద్ద నుండి వచ్చు నిజమైన సమాధానము శాంతి. So this year let us enjoy the peace of God in every step that we take. కావునా ఈ సంవత్సరములో మనము వేయించినటువంటి ప్రతి అడుగులో దేవుని సమాధానమును పొందుకున్నట్లుగా జాగ్రత్తగా ఉందుము. In the 7th verse we read. 7వ వాక్యములో మనం చదువుచున్నప్పుడు Leviticus 26 verse 7. లేవి కాండము 26వ అధ్యాయము 7వ వాక్యములో you shall chase your enemies. మీరు మీ శత్రువులను తరుముదురు. దే షల్ ఫాల్ బై బిఫోర్ యు బై ద సోర్డ్. వారు మీ ఎదుట ఖడ్గము చేత పడెదరు. గాడ్ విల్ స్ట్రెంగ్తన్ us టు ఫేస్ ఎనీ ఛాలెంజ్ ఇన్ అవర్ లైఫ్. మనక జీవితంలో ఎట్టి సవాలు ఎదురైనప్పటికీ ఎదుర్కొనుటకు దేవుడు మనలను బలపరచు వారై ఉన్నారు. వి మస్ట్ అండర్స్టాండ్ వి హావ్ గాట్ నో ఎనిమీస్ అమంగ్ మెన్.
బట్ అవర్ ఎనిమీ ఇస్ అ ఫాలెన్ ఏంజెల్ అండ్ హిస్ స్పిరిట్స్. మనము సాధారణముగా మానవుల మధ్యలో మనకు ఎటువంటి శత్రువులు లేరు, కానీ పడిపోయిన దూతలు, పడిపోయిన శక్తులే మనకు విరోధముగా లేచు శత్రువులై ఉన్నవి. అండ్ వీ కెనాట్ ఫైట్ ద ఫాలెన్ ఏంజెల్స్ ఆర్ ద స్పిరిట్స్ విత్ అవర్ ఫిజికల్ స్ట్రెంగ్త్. మన యొక్క శరీర ప్రకారమైన బలము మూలముగా పడిపోయినటువంటి దూతలతో, పడిపోయిన శక్తులతో మనం పోరాడలేము. In Ephesians 6 chapter verse 12 we read we don't wrestle against flesh and blood. ఎఫెసీయులకు రాసిన పత్రిక 6వ అధ్యాయంలో మనం చదువుచున్నాము, మనం పోరాడునది శరీరులతో కాదు. But we are fighting against principalities. మనము ప్రధానులతో పోరాడుచున్నాం. Against powers, against the rulers of darkness of this world. అధికారులతోను, ప్రస్తుత అంధకార సంబంధులకు లోకనాథులతోను. We are fighting against spiritual wickedness in high places. ఆకాశమండలమందున దురాత్మల సమూహములతోను పోరాడుచున్నాము. But of course these evil spirits may work through man. యొక్క దుష్ట శక్తులన్నవి మానవుల మూలముగా క్రియ చేయుచు ఉండవచ్చును. We must identify the wicked spirits that is invoking man to fight against us. మనకు విరోధముగా పోరాడుటకు ప్రేరేపించుచున్నటువంటి ఆయొక్క దుష్ట శక్తులను మనము గుర్తించవలసిన వారమై ఉన్నాము. And we have to fight against these wicked spirits. ఈ యొక్క దుష్ట శక్తులకు విరోధముగా మనం పోరాడవలసిన వారము. That's why we are told to be strong in the Lord and in the power of his might. కావున మనము ప్రభు యొక్క మహాశక్తిని బట్టి ఆయన యందు బలవంతులుగా ఉండవలెను అని చెప్పబడి ఉన్నది. Being strong in the Lord speaks what strong through the word of God. ప్రభు యొక్క మహాశక్తిని బట్టి బలవంతులుగానగా దేవునిక వాక్య ప్రకారము బలవంతులై ఉండాలి. And strong in the power of his might speaks about being strong in the spirit through the anointing. ఆయన యొక్క మహాశక్తిని బట్టి బలవంతులు అనగా ఆయన పరిశుద్ధాత్మ యొక్క అభిషేకము మూలముగా బలవంతులుగా మార్చబడుట. And God will enable us to fight against his enemies. ఈ విధముగా ఉన్నప్పుడు మనము మన యొక్క శత్రువులకు విరోధముగా పోరాడుటకు దేవుడు మనకు సహాయము చేయును. Yes, he will make the enemy to fall before us. ఈ విధముగా మన శత్రువులను మన ఎదుట కూలునట్లుగా దేవుడు చేయును. They will fall by the sword. మన యొక్క ఖడ్గము చేత వారు మన ఎదుట కూలెదరు. The sword speaks about the word of God. ఈ యొక్క ఖడ్గము అనగా దేవుని వాక్యాన్ని చూపుచున్నది. When we take the word of God and use it in the right way. దేవుని యొక్క వాక్యమును తీసుకొని దానిని సరియైన రీతిలో మనం ఉపయోగించినప్పుడు the enemy will be defeated. శత్రువు ఓడిపోవును. Yes, this year we are going to fight the battle and defeat the enemy. ఈ యొక్క సంవత్సరములో మన శత్రువుకు విరోధముగా మనం పోరాడి మన శత్రువును మనం ఓడించుదుము. Let us keep the commandments of God and do them. దేవుని యొక్క ఆజ్ఞల ప్రకారం అనుసరించి నడుచుకుందాము. Then the Lord will give us a victory this year. ఆ విధముగా ఉన్నప్పుడు ఈ సంవత్సరములో దేవుడు మనకు జయమునిచ్చును. And we read that in verse 12 12వ వాక్యములో here God says I will walk among you. 26వ అధ్యాయం 12వ వాక్యములో నేను మీ మధ్య నడిచెదను. I will walk among you and will be your God and you shall be my people. నేను మీ మధ్య నడిచెదను, మీకు దేవుడనయ్యుందును, మీరు నాకు ప్రజలయ్యుందురు. Yes, God is promising to walk among us. దేవుడు మన మధ్యలో నడుచునట్లుగా వాగ్దానం చేయుచున్నాడు. When he walks among us, he must not see any unclean thing in us. ఆయన మన మధ్యలో నడుచుచు సంచారం చేసినప్పుడు మన మధ్యలో ఎటువంటి అపవిత్రతను ఆయన చూడకూడదు. We have to keep our life holy. మన యొక్క జీవితమును పరిశుద్ధముగా కాపాడుకొనవలెను. We have to keep our family holy. మన యొక్క కుటుంబమును పరిశుద్ధముగా కాపాడుకొనవలెను. We have to keep our church holy. మన యొక్క సంఘమును పరిశుద్ధముగా కాపాడుకొనవలెను. When the Lord will walk among us. అప్పుడు దేవుడు మన మధ్యలో సంచరించును. When the Lord walks among us, we see a shout of victory. దేవుడు మన మధ్యలో సంచరించుచున్నప్పుడు జయధ్వని మనము గమనించగలము. When the Lord walks among us, we see there'll be great rejoicing. దేవుడు మన మధ్యలో సంచరించుచు నడుచుచున్నప్పుడు గొప్ప ఆనందమును మనం చూడగలము. This year we are going to enjoy all the blessings of God. ఈ సంవత్సరమందు దేవునిక సమస్త ఆశీర్వాదములను మనము అనుభవించగలము. It is for that purpose God has given us this year. దాని అందునిమిత్తముగానే దేవుడు ఈ సంవత్సరమును మనకు అనుగ్రహించి ఉన్నాడు. Therefore let us continue obeying the word of God. కావున దేవునిక వాక్యమునకు విధేయులుగా ఉండుటకై కొనసాగించుదుము. Praise be to God. దేవునికి స్తోత్రం. When we come back to this Noah and his ark, ikka Noahunu atani odanu veriga daniki polchinappudu, it can also be compared to a trial that we go through. Manamu velichinatvanti parikshala margamunu chupuchunadi. Yes, in our lives we may also have to face trials. Manam ikka jeevithamulo manam aneka rakamulaina parikshalu shodhanalanu kuda velichunam. Because the flood of water speaks about trials. Ikka neelu jalamulu anaga
పరీక్ష శోధనలను చూపుచున్నది. That's why the psalmist says God has delivered me from great waters. అందుకొరకే కీర్తనకారుడు చెప్పుచున్నాడు, గొప్ప జలములలో నుండి కన్న దేవుడు నన్ను తప్పించి ఉన్నాడు. Yes, we may have to go through great waters. అవును, మనము గొప్ప జలముల గుండా బహు జలముల గుండా దాటి వెళ్ళవలసిన వారమై ఉన్నాము. He has to draw me out of many waters, he says. ఆయొక్క కీర్తనకారుడు చెప్పుచున్నాడు, ఈ యొక్క గొప్ప జలములలో నుండి నన్ను బయటికి లాగుము. In Psalms 18 verse 16, he sent from above, he took me, he drew me out of many waters. 18వ కీర్తన 16వ వాక్యములో చదువుచున్నాము, నన్ను పట్టుకొని మహా జలరాశులలో నుండి బయటికి తీసెను. Here many waters, if you see in the margins, it says great waters. Maha jalarasulu ani aika moola bhashalo kuda cheppabadinadi. Yes, the water around you may be great. Mane chuttu unnatuvanti ga jalamulunnavi adi goppaga undavachunu. The trial around you may be great. Mane chuttu aavarinchinatuvanti shramalunnavi vistaramuga undavachunu. But God says I will lift you up. Kani devudu selavichuchunnadu, nenu mimmunu paikettudunu. Praise be to God. Devuniki stotram. When before the flood God told Noah to get into the ark. ఆ జలప్రలయం వచ్చేటకు ముందుగా దేవుడు నోవాహుతో చెప్పి ఉన్నాడు, ఓడలోనికి ఎక్కునట్లుగా సెలవిచ్చి ఉన్నాడు. Of course Noah and his family, they were happy to go into the ark. ఆ యొక్క నోవాహును అతని కుటుంబమును ఓడలోనికి వెళ్ళు నిమిత్తమై వారు బహుగా సంతోషముగా ఉన్నారు. They went into the ark, the Lord closed the door. ఆ యొక్క ఓడలోనికి ఒకసారి వారు ప్రవేశించగానే ఆ యొక్క ఓడ తలుపును దేవుడే మూసివేసి ఉన్నాడు. It started raining. అటు తర్వాత వర్షము కురుచుటకు ప్రారంభించి ఉన్నది. One day, two days. ఒక దినము, రెండు దినములు. And Noah and his family were happy. ఆయన నోవాహును తన కుటుంబమును సంతోషముగా లోపల ఉన్నారు. One week passed by. ఒక వారం గడిచినది. Still raining. ఇంకను వర్షము. And now a little trouble. ఇప్పుడు కొద్దిగా ఒక సమస్య. Now what will happen to me? ఏం జరుగుతుందో? What will happen to this ark? ఈ యొక్క ఓడకు ఏం సంభవిస్తుందో? Oh yes, but God had a plan for him. కానీ దేవుడు ఒక ఉద్దేశాన్ని కలిగి ఉన్నాడు. 40 days passed by, still it's raining. 40 దినములు సమ గడిచిపోయినవి, ఇంకను వర్షం కురుస్తూనే ఉన్నది. Then 40 days rain stopped. 40 దినములు వర్షము ఆగిపోయింది. They were very happy. వారు చాలా సంతోషంగా ఉన్నారు. But again they thought how long we are going to be in this ark. తిరిగి ఆలోచిస్తున్నారు, ఎంత కాలం ఈ ఓడలోనే మేము ఉండాలి. Now the ark started floating. ఇప్పుడు ఓడ నీళ్ళ మీద తేలుటకు ప్రారంభించినది. They don't know where the ark is taking them. ఆయొక్క ఓడ తమను ఎక్కడికి తీసుకుని వెళ్తున్నదో వారు ఎరుగకుండా ఉన్నారు. Yes, dear people of God, sometime in trials we don't know where we are going. అదే విధముగా ప్రియమైన వారలారా, యొక్క శ్రమల మార్గము గుండా వెళ్ళినప్పుడు మనం ఎక్కడికి వెళ్ళుచున్నామో మనం ఇరుగని వారుగా ఉందము. Where am I going to end up? నేను ఎక్కడ ముగించబడతానో? But I read a beautiful saying by one servant of God. Oka daiva sevakuni moolamuga cheppabadina oka manchi amoolyamaina maata nenu viniyunnanu. He said in his thoughts. Atadu tana yokka aalochanalo ee vidhanga cheppinadu. You may not know where you are going. నీవు ఎక్కడికి వెళ్తున్నావో నీ వెరగకుండా ఉండవచ్చును. బట్ మేక్ షూర్ విత్ హూమ్ యు ఆర్ గోయింగ్. కానీ నీవు ఎవరితో వెళ్తున్నావో నిశ్చయించుకో. హూ ఇస్ విత్ యు యాస్ యు ఆర్ గోయింగ్. నీవు వెళ్ళుచు ఉండగా నీతో పాటు ఎవరున్నారో నిశ్చయించుకొను. హూ ఇస్ గైడింగ్ యు. నిన్ను నడిపించినది ఎవరు? యాస్ లాంగ్ యాస్ యు నో ద రైట్ పర్సన్ ఇస్ గైడింగ్ యు, you need not be worried where you are going. నీవు వెళ్ళుచు ఉండగా నిన్ను నడిపించినది సరియైన వ్యక్తి అయి ఉన్నంత వరకు నీవు భయపడవలసిన అవసరమే లేదు. As long as you know God is with you. దేవుడు నీతో పాటు ఉన్నంత వరకు. As long as you know Jesus is with you. యేసు క్రీస్తు నీతో పాటు ఉన్నంత వరకు. You need not be afraid where you are going. నీవు ఎక్కడికి వెళ్ళుచున్నావో భయపడవలసిన అవసరమే లేదు. Because God will not lead you to the wrong place. ఎందుకనగా దేవుడు నిన్ను తప్పైన స్థలములకు నడిపించడు. Jesus will not lead you to a place of unknown place. నీవు ఎరుగనటువంటి అగమ్యమైన స్థలములకు దేవుడు నిన్ను పంపించడు. He will lead you to the right place. దేవుడు నిన్ను సరియైన స్థలముకే పంపించును. Only make sure that God is with you, Jesus is with you. కావున దేవుడు యేసునితో ఉన్నాడు ఉండే విధముగా నీవు నిశ్చయించుకొనవలెను. Then surely you will reach your goal. అటు తరువాత నిశ్చయముగా నీ గమ్యాన్ని నీవు చేరగలవు. Sure, and here we read Noah was trusting in God. ఇక్కడ నోవాహు దేవునిని విశ్వసించుచున్నట్లుగా చూస్తున్నాం. That's why in the Genesis chapter 8 verse 4
that the ark rested in Mount Ararat. ikkada adikhandamu 9th adhyayam 4th vakyamlo chaduchunnamu aika voda Ararat konda paina nilichenu. Yes, that Ararat speaks about the rock Jesus. ikka word 8th adhyayam 4th vakyamlo Ararat unnadi Yesu Kristunu chupuchunadi. As we are going through these trials and difficulties, manamu shramalu shodhanala margam gunda veluchunnappudu, you have to rest in Jesus. manamu Yesu Kristu meeda visraminchavalenu. Put your trust upon that rock. aika banda meeda neevu nammakamunchavalenu. Jesus is a rock that cannot be moved. kadalchabadani bandaga Yesu manaku unnaru. Yes, waves may beat that rock. aika banda meeda gaalulu modinapadikini. Wind may blow against that rock. aika bandaku virodhamuga gaalulu modinapadikini. But nothing can move that rock. aika bandanu ediyu kadalchaneravu. That rock is the Lord Jesus Christ. aika bandaye Yesu Kristu. Even this morning you put your trust upon Jesus Christ. ఈ ఉదయ కాలమందు మీ యొక్క నమ్మకమును యేసు క్రీస్తు మీద ఉంచుడి. Dear child of God, you are troubled in your heart. ప్రియమైన దేవుని బిడ్డ, నీ హృదయములో నీవు కలవరపడుచు ఉండవచ్చును. Jesus is standing before you. కానీ యేసు క్రీస్తు నీ ఎదుట నిలబడి ఉన్నాడు. And he is speaking to you. ఈ రోజు ఇప్పుడు ఆయన మాట్లాడుచున్నాడు. I am your rock. నేనే నీ బండను. I am your safety. నేనే నీ కాపుదలను. You come and rest in me. నీవు నాలో వచ్చి విశ్రమించుము. Then the trial you are going through will not destroy you. అప్పుడు నీవు వెళ్ళుచున్న పరీక్షల మార్గము అనేది నిన్ను నశింప నేరదు. The storm you are facing will not destroy you. నీవు ఎదుర్కొనుచున్న తుఫాను అనేది నిన్ను నశింప చేయ నేరదు. Come and trust upon me. నా యొద్దకు వచ్చి నా యందు విశ్వాసముంచుము. Yes, when we put our trust upon Jesus, we can boldly go forward. అవును, మన యొక్క విశ్వాసమును మనం యేసు యొద్దకు వచ్చి ఆయన మీద ఉంచినప్పుడు మనము ధైర్యముగా ముందుకు సాగగలము. Praise be to God. దేవునికి స్తోత్రం. And in Genesis chapter 8 verse 6, adikhandamu 8th adhyayamu 6th vakyamulo, then what did Noah do? Akkada Noahu em cheyichunadu? Noah opened the window of the ark. అక్కడ నోవాహు తాను చేసిన ఓడ కిటికీని తెరిచి ఉన్నాడు. Yes, in this ark had a window. ఇక ఓడకు ఒక కిటికీ అనున్నది ఉన్నది. That's the window that he made. ఆ యొక్క కిటికీ తాను తయారు చేసినదే. నౌ హీ ఓపెన్ దట్ విండో. ఆ యొక్క కిటికీని అతడు తెరుస్తున్నాడు. వాట్ డస్ విండో షో ఇన్ అవర్ లైఫ్? ఈ యొక్క కిటికీ అనగా మన జీవితంలో ఏమి చూపుతున్నది? ద అండర్స్టాండింగ్ ఐస్ ఆఫ్ అండర్స్టాండింగ్, అనుభవ జ్ఞానం వలన ఆ యొక్క మనో నేత్రం వలన చూపుతున్నది. అండ్ విండో ఆల్సో స్పీక్స్ అబౌట్ ద విజన్ దట్ గాడ్ హస్ గివెన్ టు us. ఈ యొక్క కిటికీ అనగా దేవుడు మనకి ఇచ్చినటువంటి దర్శనమును చూపుతున్నది. Yes, when God called us, he gave us a vision. ఈ దేవుడు మనల్ని పిలిచినప్పుడు దేవుడు మనకు దర్శనమును అనుగ్రహించి ఉన్నాడు. He gave us a vision of New Jerusalem and Zion. నూతన యెరూషలేము సియోనును గురించిన దర్శనాన్ని అనుగ్రహించి ఉన్నాడు. Now we have to renew that vision. ఆ యొక్క దర్శనాన్ని మనం నూతన పరచుకోవాలను. Let not that vision become dim in our life. ఆ యొక్క దర్శనం మన జీవితములో మందగించకూడదు. Yes, when we open that window. ఆ యొక్క కిటికీని మనం తెరిచినప్పుడు గాడ్ విల్ షో వాట్ ఇస్ హిస్ పర్పస్ ఫర్ us. ఆయన ఉద్దేశము మన జీవితంలో ఏ విధముగా ఉన్నదో ఆయన బయలుపరచును. వెన్ వి ఓపెన్ దట్ విండో, హి విల్ షో ద ఇన్హెరిటెన్స్ దట్ గాడ్ హస్ కెప్ట్ ఫర్ us. ఆయన కిటికీని మనం తెరిచినప్పుడు దేవుడు మన కొరకై నియమించిన స్వాస్థ్యమును మనం చూడగలము. అండ్ దట్స్ వాట్ ఈవెన్ డానియల్ డిడ్. అదే దానియేలు కూడా చేసి ఉన్నాడు. ఇన్ ది బుక్ ఆఫ్ డానియల్ చాప్టర్ 6 వర్స్ 10, దానియేలు 6th అధ్యాయం 10th వాక్యములో చూస్తున్నప్పుడు, హి ఓపెన్ ద విండో అండ్ లుక్ టువర్డ్స్ జెరూసలేం. అతడు తన యొక్క కిటికీలను తెరిచి యెరూషలేము వైపుగా చూచి ఉన్నాడు. వెన్ వి రిన్యూ అవర్ విజన్, వి కెన్ సీ అవర్ ఇన్హెరిటెన్స్. మనము కిటికీలను మన యొక్క దర్శనాన్ని తెరిచినప్పుడు మన యొక్క స్వాస్థ్యమును మనం చూడగలము. వి కెన్ సీ ద ఇటర్నల్ ఇన్హెరిటెన్స్. మన యొక్క నిత్యమైన స్వాస్థ్యమును మనం చూడగలము. మేబీ యు మే లూస్ ద టెంపరల్ ఇన్హెరిటెన్స్. ఒకవేళ ఇక భూమి మీద మన యొక్క తాత్కాలికమైన స్వాస్థ్యాన్ని పోగొట్టుకొనవచ్చునేమో. దట్ డజంట్ మ్యాటర్. అది ఒక విషయమే కాదు. లుక్ అట్ ద ఇటర్నల్ ఇన్హెరిటెన్స్. కానీ నిత్యమైన స్వాస్థ్యాన్ని చూసేదము. న్యూ జెరూసలేం అండ్ జయన్, నూతన యెరూషలేము సియోను. నథింగ్ కెన్ డిస్ట్రాయ్ దట్ ఇన్హెరిటెన్స్. ఆ యొక్క స్వాస్థ్యాన్ని ఏది నశింప చేయ నేరదు. Nobody can take away that inheritance from you. నీ యొద్ద నుండి ఆ స్వాస్థ్యాన్ని ఎవరు లాగివేసుకొనలేరు. Only you can throw away that inheritance. ఒకవేళ పారవేసుకుంటే నీవే పారవేసుకోవాలి. God has kept an eternal inheritance for us. దేవుడు తాను నీ కొరకై ఒక నిత్యమైన స్వాస్థ్యమును ఉంచి ఉన్నాడు. Let us keep that inheritance, the vision of that inheritance. ఆ యొక్క నిత్య స్వాస్థ్యమును గురించిన దర్శనాన్ని భద్రము చేసుకొనుము. And press forward boldly. ధైర్యముగా ముందుకు సాగుము. Praise be to God. దేవునికి స్తోత్రం.
after he opened the window, what did he do? అతడు కిటికి తెరిచిన తర్వాత ఏం చేయించున్నాడు? In the Genesis chapter 8 verse 7, read verse 7. ఏడో వాక్యాన్ని చదువుకుందాం. అది బయటకు వెళ్లి భూమి మీద నుండి నీళ్లు ఇంకిపోవు వరకు ఇటు అటు తిరుగుచుండెను. And he sent forth a raven which went forth to and fro until the waters were dried up from off the earth. So he sent forth a raven. ఇక్కడ ఒక కాకిని వెలుపలికి విడిచిన్నాడు. What does this raven show in our life? ఇక కాకి అనగా మన జీవితంలో దేనిని చూపుచున్నది? It's called the spirit of faith. విశ్వాసపు ఆత్మ. Yes, we need that spirit of faith. మనకు ఆయక విశ్వాసపు ఆత్మ అవసరమయ్యున్నది. We need that spirit of faith. ఆయక విశ్వాసపు ఆత్మ మనకు అవసరమయ్యున్నది. In Job 38 verse 14 you read what the ravens do. ఆయక యోబు 38:14 లో ఆయక కాకులు ఏమి చేయించినవో మనం తెలుసుకోగలము. It's about trusting God for all our needs. మనక ప్రతి కార్యము నిమిత్తమై దేవునిని మీద ఆధారపడటను చూపుచున్నది. Read that verse. ఆయక వాక్యం చదువుకుందాము. 38:41 Job. 38:41 యోబు. తిండి లేక తిరుగులాడుచు కాకి పిల్లలు దేవునికి మొరపెట్టినప్పుడు కాకికి ఆహారము సిద్ధపరచువాడెవడు? Who provided for the raven his food when his young ones cry unto God, they wander for lack of meat. So here God provides for the raven. ఇక్కడ దేవుడు కాకులకు సిద్ధపరచుచు ఉన్నాడు. బికాస్ దే ఆర్ ట్రస్టింగ్ గాడ్. ఎందుకనగా అవి దేవుని యందల విశ్వాసం కలిగి ఉన్నవి. సో రేవెన్ హియర్ స్పీక్స్ అబౌట్ అవర్ ఫెయిత్ లైఫ్. ఇక్కడ కాకి అనగా మనకు విశ్వాసపు జీవితాన్ని చూపుచున్నది. Yes, we must send for this raven. మనము ఇక కాకిని బయటికి విడవవలెను. Our faith life will go and find the right place, right thing for us. మనకు విశ్వాసం అన్నది బయలుదేరి వెళ్లి మన కొరకైన నిశ్చయముగా ఒక నిజమైన స్థలమును కనుగొనవలెను. And our faith life will be able to get access into the treasury of God. ఇక్కడ మనకు విశ్వాస జీవితం అన్నది దేవుడు మన కొరకై సిద్ధపరిచినటువంటి సంపదను స్వాస్థ్యమును అది పొందుకొనగలదు. You know, God's treasury can never become empty. దేవుని యొక్క ధనాగారం అన్నది ఎప్పుడు కూడా ఖాళీగా ఉండదు. The beauty of God's treasury is the more you take out, the more it abounds. దేవుని యొక్క ధనాగారం అన్నది అది మనం ఎంత ఎక్కువగా తీసుకుంటామో అంత ఎక్కువగా అది నింపబడుచుండును. It's like an unending fountain. అది ఒక ముగింపు లేనటువంటి ఊట వలె ఉండును. The more you drink of that fountain, the more it increases. ఆ యొక్క ఊటలో నుండి ఎంత ఎక్కువగా జలములను తీసుకుంటామో అంత ఎక్కువగా నీళ్లు ఊరుతూనే ఉండును. Even the people of the whole world can drink of that fountain and that fountain can never become dry. ఈ యొక్క లోకములోని సమస్త మానవాళి ఆ యొక్క ఊటలో నుండి జలములను తీసుకున్నప్పటికీ ఆ యొక్క జలములు ఇంకిపోవు. Say if even if all the people of the world are saved, ఈ యొక్క లోకములోని సమస్త జనులు రక్షణ పొందినప్పటికీ, everyone wants to take from that bounty of God, ఆ యొక్క దేవుని యొక్క ధననిధిలో నుండి ప్రతి మానవుడు కొంత ఆశీర్వాదమును పొందుకోవాలనుకున్నప్పటికీ, still that treasury cannot become empty, it will always be full and overflowing. ఆ యొక్క ధననిధి అన్నది ఎప్పుడు అది ఖాళీగా మారదు, అది ఎల్లప్పుడు పొంగి పొరులుతూనే ఉంటుంది. This year let us increase in our faith life. కావున ఇక సంవత్సరమందు మనకు విశ్వాస జీవితములో మనము ఎదుగుదము. And enjoy the providence of God. దేవుడు మనకు ఇచ్చినటువంటి ఆ వసతులను మనం పొందుకుందాము. And then we will be able to press forward in spite of all our trials and difficulties. మనక శ్రమలు శోధనలు పరీక్షల మార్గము గుండా వెళ్ళుచున్నప్పటికీ ముందుకు సాగి వెళ్ళగలము. What else does this raven show? ఇక కాకి అన్నది ఇంకా వేటిని చూపుచు. This raven also speaks about our consecration. మనక ప్రతిష్టను ఈ కాకి చూపుచున్నది. Why do I say that this raven speaks about our consecration? ఇక కాకి అనగా ప్రతిష్టను ఏ విధముగా చూపుచున్నదని చెప్తున్నాను. When we look at the bridegroom, పెళ్లి కుమారుని చూచినప్పుడు, in Song of Solomon chapter 5 verse 11, పరమగీతము 5వ అధ్యాయము 11వ వాక్యములో, we read that his head is black like the raven. అతని యొక్క వెంట్రుకలు ఉన్నవి నలుపుగా ఉన్నవి. అతని శిరస్సు అపరంజి వంటిది, అతని తల వెంట్రుకలు కాకపక్షముల వలె కృష్ణ వర్ణములు, అవి నొక్కులు నొక్కులుగా కనబడుచున్నవి. His head is as the most fine gold, his locks are bushy and black as a raven. So here we see the hair, his locks are bushy and black as a raven. అతని తల వెంట్రుకలు కాకపక్షము వలె కృష్ణ వర్ణముగా ఉన్నవి.
In our case, when we talk about hair, it speaks about consecration. మనక ప్రకటనలో మనం చదువుకున్నప్పుడు ఈక కాకి అన్నది ప్రతిష్టను చూపుచున్నది. Our consecration must always be black like the raven. మన యొక్క ప్రతిష్ట అన్నది ఎల్లప్పుడూ ఈక కాకి వలె నలుపు వర్ణముగా ఉండాలి. In other words, we must always keep it new. మనము ఎల్లప్పుడూ నూతనముగా మారుతూ ఉండాలి. Sometimes we make consecration, but the consecration becomes turns gray. కొన్ని సందర్భములలో మనము ప్రతిష్ట చేస్తూ ఉంటాం కానీ అది తెల్లబారిపోతూ ఉంటుంది. Normally when you say gray, what does that show? సాధారణముగా ఇక వెంట్రుకలు తెల్లబారిపోవడం అంటే ఏ విధంగా చూపుతుంది? It is between black and white. అది తెలుపు నలుపుకు మధ్య రకం. సో వాట్ ఇస్ గ్రే షో? ఈ యొక్క వెంట్రుకల యొక్క తెలుపు రకం అంటే ఏమిటి? అన్సర్టన్. అది అనిశ్చయత. Consecration has become uncertain in our life. మనక జీవితములో ఈ ప్రతిష్ట అన్నది నిశ్చయత లేని స్థితి. That's why we are always to make it black or very certain. కావున ఎల్లప్పుడు మనక తల వెంట్రుకలు నలుపుగా ఉండట అనగా మన ప్రతిష్ట అన్నది నిశ్చయింపబడుచు ఉండాలి. When we keep our consecration, we can press forward in every trial. Yokka pratishthanadi nutana parchabaduchu unnatlayite manaka prati shramalu parikshala margamugunda manamu dhairyamuga munduku sagagalamu. God's presence will be with us. Devuni samukamu manatho undunu. Praise be to God. Devuniki stotram. And this consecration leads us also to the holiness of God. Yokka pratishthanadi devuni parishuddhataku manalannu nadipinchunu. In the Numbers chapter 6, సంఖ్యాకాండము ఆరో అధ్యాయము, ఐ థింక్ ఇన్ వర్స్ 8, వి రీడ్ ఆల్ ది డేస్ ఆఫ్ హిస్ కాన్సెంట్రేషన్ హి ఇస్ హోలీ అంటు ది లార్డ్. తన యొక్క జీవిత కాలమంతయు అతడు దేవునికి పరిశుద్ధుడుగా ప్రతిష్ఠింపబడిన వాడిగా ఉండును అని మనం చదువుచున్నాము. దట్స్ చాప్టర్ స్పీక్స్ అబౌట్ ది నజరైట్ వౌ. ఆరో అధ్యాయం అనేది నాజీరు వ్రతమును గురించి చెప్పబడుచున్నది. ఆఫ్టర్ సేయింగ్ ది కండిషన్స్ ఆఫ్ ది నజరైట్ వౌ, హియర్ it's written all the days of his separation is holy unto the Lord. Aidha vakyamulo thanu pratyekinchukonina dinamulu neraveru varaku athadu pratishthituduga undavalenu. So consecration also helps us to live a separate life unto the Lord. Devuni koraku manamu pratishtha jeevitham annadi manam parishuddhamuga undunatluga hetuvuga undunu. When we live a holy life separated unto the Lord, God will be with us. Devuni koraku manalanu manam pratyekinchukoni oka parishuddhamaina jeevitham cheyichu unnappudu దేవుడు మనకు తోడుగా ఉండును. Praise be to God. దేవునికి స్తోత్రం. And after sending the raven, ఈ విధముగా కాకిని బయటికి వదిలిన తర్వాత, if you read in the Genesis 8:8, 8వ అధ్యాయము 8వ వాక్యములో చదువుచున్నప్పుడు, then Noah sends a dove. ఒక పావురమును పంపుచున్నాడు. He sends a dove 3 times to find out the state of the earth. ఆ యొక్క పావురమును భూమి యొక్క స్థితిని కనుగొను నిమిత్తమై 3 సార్లు పంపుచున్నాడు. Whether this earth is ready for him to go and inhabit. ఆ యొక్క భూమి అన్నది తాను ఓడలో నుండి కిందికి దిగి ఆక్రమించుకున్నట్లుగా సిద్ధముగా ఉన్నదా లేదా అని తెలుసుకుని నిమిత్తమై పంపుచున్నాడు. First he sent the raven. మొట్టమొదటిసారిగా అతడు కాకిని పంపుచున్నాడు. Then he sends the dove 3 times. అటు తరువాత అతడు పావురమును 3 సార్లు పంపుచున్నాడు. And we know the dove speaks about a harmless experience. ఈ పావురమునగా ఎటువంటి హాని లేనటువంటి ఒక అనుభవాన్ని చూపుచున్నది. It speaks about a guileless experience. ఇది ఒక నిష్కపటమైన కార్యాన్ని చూపుచున్నది. It speaks and in Matthew chapter 10 verse 16 we are told to be harmless like the dove. మత్తయి సువార్త 10వ అధ్యాయము 16వ వాక్యములో మనం పావురం వలె నిష్కపటముగా ఉండవలెను అని చెప్పబడుచున్నది. That means no guile at all. దైక పావురములో ఎటువంటి కపటము లేదు. We know that guile is a bitter substance and that bitterness must not be in us. ఆయక కపటము ఆయక పిచ్చి అనగా అది చేదైన అనుభవాన్ని చూపుచున్నది. ఎటువంటి చేదైన అనుభవాలు మన జీవితములో ఉండకూడదు. If we are to inherit that new earth, new ground, ఆయక నూతనమైన భూమిని మనము నూతనముగా మార్చబడినటువంటి ఆయక స్థలాన్ని మనం పొందుకొనవలెను అన్నట్లయితే, if we are to enjoy the new blessing that God has for us, దేవుడు మన కొరకై సిద్ధపరిచినటువంటి నూతన ఆశీర్వాదములను మనం అనుభవించవలెను అన్నట్లయితే, if we are to enjoy that new Jerusalem in our lives, మన యొక్క జీవితములో నూతన యెరూషలేమును మనం స్వతంత్రించుకొనవలెను అన్నట్లయితే, this guile must not be there. ఈ యొక్క కపటమునది మనలో ఉండకూడదు. Only then we can be prepared to enter into that
న్యూ గ్రౌండ్ అప్పుడు మాత్రమే ఆ యొక్క నూతన పరచబడిన స్థలములోనికి మనం ప్రవేశించు నిమిత్తమై యోగ్యులుగా మార్చబడగలము ఎంజాయ్ ఆల్ ద బ్లెస్సింగ్స్ ఆఫ్ గాడ్ అప్పుడు మనము దేవుని యొక్క సమస్త ఆశీర్వాదములను పొందుకొనగలము అండ్ వి సీ దట్ హి ఆల్సో హాడ్ టు సెండ్ ద డౌట్ ద సెకండ్ టైం రెండవసారి కూడా అతడు ఆ యొక్క పావురాన్ని పంపుచున్నాడు బికాజ్ ద ఫస్ట్ టైం వెన్ హి సెండ్ ద డౌ మొదటిసారిగా అతడు పావురాన్ని పంపినప్పుడు ద డౌ కేమ్ బ్యాక్ టు హిమ్ ఆ యొక్క పావురము తిరిగి వచ్చినది బికాజ్ the dove did not find a dry ground aika paavuramu endina sthalanni kanugonalekapoyinadi he saw the ground was wet aika bhoomi inkanu nillato nimpabadinatluga chusinadi he could not find a place where he could rest his soul tana yokka kaalu mopu nimittamaina endina sthalanni aika paavuram kanugonaledu so we see holiness cannot rest in the dirty place kaavuna parishuddhata kuda అపవిత్రమైన స్థలములో మురికి స్థలములో పరిశుద్ధత నిలబడలేదు హియర్ వాటర్ స్పీక్స్ అబౌట్ దట్ అన్క్లీన్నెస్ ఇక్కడ జలములు అనగా అపవిత్రతను చూపుచున్నది వి హావ్ టు క్లెన్స్ అవర్ సెల్ఫ్ ఫ్రమ్ ఆల్ అన్క్లీన్నెస్ ఆఫ్ ద ఫ్లెష్ అండ్ ద స్పిరిట్ కావున మనకి శరీరమునకును ఆత్మకును అంటిన సమస్తమైన కల్మషములో నుండి మనల్ని మనం కడిగి పవిత్రులుగా మార్చుకొనవలెను ఓన్లీ దెన్ దట్ హోలీనెస్ కెన్ ఫైండ్ ద ప్లేస్ ఇన్ అవర్ లైఫ్ అప్పుడు మాత్రమే ఆ యొక్క పరిశుద్ధత అన్నది మన జీవితములో స్థానమును పొందుగనగలదు Then he, when he sent in the 10th verse, he's sending the dove again. Padava vakyamulo paavuramunu tirigi maraka sari pampuchunnadu. This time also it came back. తిరిగి మరొక సారి కూడా అది వచ్చినది బట్ వెన్ ఇట్ కేమ్ బ్యాక్ వి సీ ఎన్ ఆలివ్ లీవ్ వాస్ ఫౌండ్ ఇన్ ఇట్స్ బీక్ అది తిరిగి మరొక సారి వచ్చినప్పుడు దాని నోట త్రుంచబడినటువంటి ఒలివ చెట్టు ఆకు అన్నది కనబడినది సో ద 11th వర్స్ వి రీడ్ ఇట్ బ్రాట్ ఆలివ్ లీవ్ 11వ వాక్యంలో చదువుచున్నాము దాని నోట ఒలివ చెట్టు ఆకు అన్నది ఉండెను ప్రైస్ బి టు గాడ్ దేవునికి స్తోత్రం వాట్ డస్ ఆలివ్ లీవ్ షో ఇక ఒలివ ఆకు దేనిని చూపుచున్నది వన్ ఇస్ పీస్ and the other is healing okati samadhanamu rendavadi swasthata both goes together rendu okati gaane velunu if the holiness of god is to be found in us devuni yokka parishuddhata manalo kanapadinappudu we must have the peace of god manamu devuni samadhanamunu pondukonagalamu there must be a healing also ade vidhamuga swasthatayu manaku kaluginu healing is also part of the holiness of god iyoka swasthata annadi devuni parishuddhatalo oka bhagam ayyunnadi that's what god desires in our life devudu manaku jeevithamulo korukunnadi kuda ee karyame as much as we desire holiness in our life mana jeevithamulo enta ekkuvaga manamu parishuddhatanu vaanchinchudumo we must also desire healing in our life manamu jeevithamulo swasthatanu kuda vaanchinchuchunnamu if you read in isaiah 58 యెషయా గ్రంథము 58వ అధ్యాయము రీడ్ వర్స్ 8 8వ వాక్యము ఆలాగున నీవు చేసిన యెడల నీ వెలుగు వేకువ చుక్కవలే ఉదయించును స్వస్థత నీకు శీఘ్రముగా లభించును నీ నీతిని ముందర నడుచును యెహోవా మహిమ నీ సైన్యపు వెనుకటి భాగమును కావలికాయును Then shall thy light break forth as the morning and thine health shall spring forth speedily and thy righteousness shall go before thee the glory of the lord shall be thy rear reward so when we say holiness manamu eppudu parishuddhamuga undumo there must be peace appudu samadhanam undunu and there must be health also appudu swasthatayu undunu so in the spiritual realm one character is connected with the other character yokka aatmiya mandalamulo okka swabhavam annadi inkoka swabhavamuto sambandhaparachabaduchunnadi like even when we talk about love ప్రేమను గురించి మనం మాట్లాడుకున్నట్లయితే సో మెనీ అదర్ క్యారెక్టర్స్ ఆర్ కనెక్టెడ్ విత్ ఇట్ ఈ యొక్క ప్రేమలో మిగిలిన అనేక స్వభావములు అనునవి వీటితో సంబంధపరచబడినది దట్స్ వై వి సే గాడ్ ఇస్ లవ్ దేవుడు ప్రేమ స్వరూపి బికాస్ దట్ లవ్ కంటైన్స్ ఆల్ ద క్యారెక్టర్ ఇక ప్రేమలో అన్ని రకాలైన స్వభావములు ఇమిడి ఉన్నవి ఇన్ హోలీనెస్ సారీ ఇన్ లవ్ దేర్ ఇస్ హోలీనెస్ ఇక ప్రేమలో పరిశుద్ధత ఉన్నది ఇన్ లవ్ దేర్ ఇస్ రైచెస్నెస్ ఇక ప్రేమలో నీతి ఉన్నది ఇన్ లవ్ దేర్ ఇస్ మర్సీ ఇక ప్రేమలో కనికరం ఉన్నది ఇన్ లవ్ దేర్ ఇస్ హోల్ దేర్ ఆర్ సో మెనీ క్యారెక్టర్ ఆఫ్ గాడ్ ఇక ప్రేమలో దేవుని యొక్క అనేక దివ్య స్వభావములు ఉన్నవి So every character, divine character is interconnected. కావున అన్ని రకములైన దేవుని దైవిక స్వభావములనవి ఒకదానితో ఒకటి సంబంధపడుచు ఉన్నవి. So here the dove brought back an olive leaf. కావున ఇక్కడ ఈ పావురమనునది ఒక ఒలీవ ఆకును తీసుకొని వచ్చినది. On one side it speaks about the peace of God.
ఒకవైపు ఇది దేవునికి సమాధానమును చూపుచున్నది. దిస్ పీస్ మీన్స్ పీస్ విదిన్ us అండ్ పీస్ వితౌట్. ఈ యొక్క సమాధానము అనగా మనలో సమాధానము, మనకు బాహ్యముగా సమాధానము. అండ్ వి మస్ట్ హావ్ పీస్ అట్ ఆల్ టైమ్స్. మనము ఎల్లవేళలా సమాధానముగా ఉండవలెను. Praise be to God. దేవునికి స్తోత్రం. And when he sent the dove again the third time, ఈ యొక్క పావురమును తిరిగి మూడవసారి పంపినప్పుడు, in verse 12 we see he stayed yet other 7 days and sent forth the dove. 12వ వాక్యములో అతడు ఇంకా మరి 7 దినములు తాళి ఆ పావురమును వెలుపలికి విడిచెను. Which returned not again unto him anymore. ఆ తరువాత అది అతని యొద్దకు తిరిగి రాలేదు. That shows that the work has been perfected. అదాది ఆయొక్క కార్యము సంపూర్ణపరచబడినది అనే కార్యాన్ని చూపుచున్నది. The ground has been purified. ఈక భూమి అనునది అది శుద్ధీకరింపబడినది. That showed about the perfection that God expects. దేవుడు కోరినటువంటి సంపూర్ణత కలిగినట్లుగా చూపుచున్నది. And when the earth was purely cleansed and purified, we see Noah can go and inhabit that earth. మీ యొక్క భూమి అన్నది సంపూర్ణముగా పరిశుద్ధపరచబడి అది శుభ్రముగా మార్చబడినప్పుడు నోవాహును అతని కుటుంబమును ఓడదీకి వెళ్లి ఆ యొక్క భూమిని వారు స్వతంత్రించుకుని వారై ఉన్నారు. ఈ యొక్క దేవుని యొక్క ఆశీర్వాదములలో మనం కొనసాగుచు ఉండబలను అన్నట్లయితే, నూతన యెరూషలేము సియోనులోనికి మనం ప్రవేశించవలను అన్నట్లయితే, మన జీవితంలో దేవుడు ఒక లోతైనటువంటి శుద్ధి కరణ పరిశుద్ధపరచు క్రియను జరిపించవలసినది ఉన్నది. అండ్ హి వాంట్స్ టు మేక్ us రెడీ ఫర్ దట్ ఇటర్నల్ కింగ్డమ్. ఆ యొక్క నిత్య రాజ్యము నిమిత్తమై దేవుడు మనల్ని సిద్ధపరచగోరుచున్నాడు. దో వెన్ నోవా సా దట్ ద ఎర్త్ వాస్ క్లీన్ అండ్ డ్రై, ఆ యొక్క భూమి అన్నది ఎండిపోయి శుభ్రముగా ఉండుట నోవాకు చూచినప్పటికీ, యాస్ వి సా ఎర్లియర్, మనం ఇంతకు ముందుగా చూసిన విధముగా, హి డిడ్ నాట్ ఇమిడియట్లీ జంప్ అవుట్ ఆఫ్ ద ఆర్క్, అతడు వెంటనే ఓడలో నుండి బయటికి రాలేదు. హి వాస్ వెయిటింగ్ ఫర్ ద వాయిస్ ఆఫ్ గాడ్, దేవుని స్వరము నిమిత్తమై అతడు కనిపెట్టుకుని ఉన్నాడు. హి వాస్ ఆల్వేస్ వెయిటింగ్ ఫర్ ద వాయిస్ ఆఫ్ గాడ్, అతడు ఎల్లప్పుడూ దేవుని స్వరము నిమిత్తమై కనిపెట్టుకుని ఉండును. వెన్ ద లార్డ్ సెడ్ గో ఫోర్త్ దెన్ హి వెంట్ అవుట్, ఎప్పుడైతే దేవుడు నీవు బయలుదేరి వెళ్ళుము అని చెప్పానో అప్పుడే అతడు బయటికి వచ్చి ఉన్నాడు. ఈవెన్ దిస్ ఇయర్ వి మస్ట్ బి ఏబుల్ టు హియర్ ద వాయిస్ ఆఫ్ గాడ్, ఈ సంవత్సరం ముందు కూడా మనము దేవుని యొక్క స్వరమును వినవలసిన వారమై ఉన్నాము. ఎవ్రీ స్టెప్ వి టేక్ వి మస్ట్ హియర్ ద వాయిస్ ఆఫ్ గాడ్, మనము తీసుకున్నటువంటి ప్రతి అడుగులో కూడా దేవుని స్వరాన్ని మనం వినాలి. రీడ్ ఐజాయా చాప్టర్ 30, యెషయా గ్రంథము 30వ అధ్యాయము, రీడ్ వర్స్ 21, 21వ వాక్యము, మీరు కుడి తట్టైనను ఎడమ తట్టైనను తిరిగినను ఇదే త్రోవ, దీనిలో నడువుడి అని నీ వెనుక నుండి ఒక శబ్దము నీ చెవులకు వినబడును. అండ్ ఐ నియర్ షల్ హియర్ ఎ వర్డ్ బిహైండ్ దీ సేయింగ్ This is the way, walk ye in it, when ye turn to the right hand and when ye turn to the left. Now we must hear the voice which says, this is the way, walk ye in it. Ide throva, dinilo naduvudi, ani cheppabadichinatuvanti oka swaramunu manam vinavalenu. When he turned to the right hand and when he turned to the left. Manamu kudutattainanu, edamattainanu, thiriginappatikini. And the Holy Spirit is able to give us the direction in our life. కాని పరిశుద్ధాత్మ దేవుడు మన జీవితములో మనకు దిశానిర్దేశము చేయును. The word of God is able to give us that direction in our life. దేవుని యొక్క వాక్యము అనేది మనకు జీవితములో ఆయొక్క దిశను మనకు చూపించును. The presence of God is able to give us that direction in our life. దేవుని యొక్క సముఖము అనేది మనం ఏ దిక్కున వెళ్ళవలెను అనే కార్యాన్ని చెప్పును. The servants of God are there to give us that direction in our life. దైవ సేవకులు మన జీవితములోని దిశను నిర్దేశించు వారై ఉన్నారు. Let us keep our eyes open to hear that voice. కావున ఆ స్వరాన్ని విను నిమిత్తమై మన చెవులను మనం తెరిచి ఉంచవలెను. When we are exercised to hear the voice of God, ఈ విధముగా దేవునికి స్వరాన్ని విను నిమిత్తముగా మనల్ని మనం అభ్యాసం చేసుకొనినప్పుడు, then when the Lord comes, when the trumpet sounds, our ear will be able to hear that. దేవునికి బూర మోగినప్పుడు, ప్రభు వచ్చినప్పుడు మనము ఆ స్వరాన్ని వినగలము. But if we don't hear the voice of God now, we cannot hear the trumpet sound when Jesus comes. ఇప్పటి ప్రస్తుత కాలములో మనము దేవుని యొక్క స్వరాన్ని వినలేని వారముగా ఉన్నట్లయితే, దేవుని యొక్క బూరధ్వని మోగినప్పుడు ఆ స్వరాన్ని మనము వినలేము. When we read about John the Divine, దేవుని యొక్క భక్తుడైన యోహాను గురించి మనం చూసినప్పుడు, he heard the voice of the Spirit of God. అతడు దేవుని ఆత్మ యొక్క స్వరాన్ని విని ఉన్నాడు. In Revelation 4:1, he heard the voice, come up hither. ప్రకటన గ్రంథము 4వ అధ్యాయము 1వ వాక్యములో మనం చూస్తున్నాము, ఇక్కడికి ఎక్కి రమ్ము.
because he was in the spirit endukanaga atadu aatma vashuduga undenu therefore he was able to hear the voice of god andu nimittamugane atadu devunika swarani viniyunnadu in the same manner ade vidhamuga in revelation chapter 21 prakatana grantham 21st adhyayamulo not only heard the voice of god atadu devunika swarani vinuta maatrame kaaka in verse 10 we read he was carried away by the spirit atadu padava vakyamlo chaduchunnamu atadu aatma moolamuga konipobadi unnadu when we hear the voice of god appudu akkada kuda atadu devuni swarani vinuchunnadu we obey the voice of god manamu devuni yokka swaraniki cheviyoginappudu when the lord comes dev prabhu vachinappudu spirit of god will carry us away devuni yokka aatma manalanu ayana yuddaku konipovunu so we must always be hearing the voice of god and obeying the spirit of god kaabuna manam ellappudu devuni yokka aatma swaranni vinuchu aika swaraniki lobadi undali if that be so when the lord comes we can go aa vidhamuga unnappudu manam prabhu vachinappudu manamu ayana yuddaku konipobadagalamu praise be to god devuni ki stotram and as we saw earlier manamu munduga chuchina prakaramu in the genesis 8th chapter ఆదికాండము 8వ అధ్యాయము in verses 20 and 21 20 21వ వాక్యములలో there we see Noah built an altar ఇక్కడ నోవాహు ఒక బలిపీఠమును కట్టుచున్నాడు yes let us keep that altar before us అవును ఆయొక్క బలిపీఠమును మన ఎదుట ఉంచుకొందము let us keep our decisions before us మనం చేసిన తీర్మానములను మన ఎదుట ఉంచుకొందము let us keep our consecration before us మనం చేసిన ప్రతిష్టలను ఎల్లప్పుడూ మన ఎదుట ఉంచుకొందము let us keep our surrender before us మనము అప్పగించుకొనిన కార్యాన్ని మన ఎదుట ఉంచుకొందము let us keep on surrendering our lives to the lord మనం ఎల్లప్పుడూ మన జీవితాన్ని దేవునికి సమర్పించుకొందము then he will take us forward అప్పుడు ఆయన మనలను ముందుకు తీసుకొని వెళ్ళును and he offered a burnt offering అక్కడ అతడు దహన బలిని అర్పించుచున్నాడు burnt offering that he offered was burnt by the fire of god అక్కడ అతడు అర్పించినటువంటి ఆయొక్క బలి వస్తువు అన్నది దేవుని యొక్క అగ్ని మూలముగా కాల్చబడినది therefore let us keep offering ourselves as a living sacrifice కావున మనలను మనమే దేవునికి సజీవ యాగమైన బలిగా అర్పించుకొందము in order to make our sacrifice acceptable when jesus comes యేసుక్రీస్తు వచ్చినప్పుడు మనం అర్పించిన బలి దేవునికి అంగీకారముగా మార్చబడవలెను అన్నట్లయితే God has ordained the New Testament ministry దేవుడు మనకు నూతన నిబంధన సేవను ఆజ్ఞాపించి ఉన్నాడు Let us read Romans 15 chapter verse 16 రోమా పత్రిక 15వ అధ్యాయము 16వ వాక్యములో చదువుచున్నప్పుడు ఆయనను అన్యజనులు అన అర్పణ పరిశుద్ధాత్మ వల్ల పరిశుద్ధపరచబడి ప్రీతికరమగునట్లు నేను సువార్త విషయమై యాజక ధర్మము జరిగించుచు దేవుని చేత నాకు అనుగ్రహింపబడిన కృపను బట్టి అన్య జనుల నిమిత్తము యేసుక్రీస్తు పరిచారకుడనైతిని దట్ ఐ షుడ్ బి ద మినిస్టర్ ఆఫ్ జీసస్ క్రైస్ట్ టు ద జెంటైల్స్ మినిస్టరింగ్ ద గాస్పెల్ ఆఫ్ గాడ్ దట్ ది ఆఫరింగ్ అప్ ఆఫ్ ద జెంటైల్స్ మైట్ బి అక్సెప్టబుల్ బీయింగ్ సాంక్టిఫైడ్ బై ద హోలీ గోస్ట్ ఇఫ్ వి ఆర్ టు బి సాంక్టిఫైడ్ అండ్ మేడ్ అక్సెప్టబుల్ మనము పరిశుద్ధపరచబడి ప్రీతికరముగాను అంగీకారముగాను మార్చబడవలెను అన్నట్లయితే being made acceptable when Jesus comes యేసుక్రీస్తు వచ్చినప్పుడు మనం అంగీకరింపబడవలెను అన్నట్లయితే a new testament ministry is necessary నూతన నిబంధన సేవ అవసరమై ఉన్నది a consecrated ministry is necessary ప్రతిష్ఠింపబడిన సేవ అవసరమై ఉన్నది a ministry after the order of Melchizedek is necessary మెల్కీసెదెకు క్రమప్రకారమైన యాజక ధర్మము అన్నది అవసరమై ఉన్నది consecrated servants of God are necessary ప్రతిష్ఠింపబడిన దైవ సేవ అవసరమై ఉన్నారు That's why here Saint Paul says that I should be the minister of Jesus Christ to the gentiles ఈ విధముగా అన్య జనుల నిమిత్తమై యేసుక్రీస్తుకు పరిచారకుడనైతిని అని చెప్పుచున్నాడు without consecrated ministry and without consecrated ministers the church cannot be ready for the coming of the lord ప్రతిష్ఠింపబడిన సేవ ప్రతిష్ఠింపబడిన సేవకులు లేకుండా ఉన్నట్లయితే సంఘం అన్నది ప్రభు యొక్క రాకడ నిమిత్తమై సిద్ధపరచబడలేదు and above all it must be sanctified by the holy ghost అన్నిటికంటే పైగా అది పరిశుద్ధాత్మ మూలముగా పరిశుద్ధపరచబడవలెను yes the whole fire of the holy ghost must be burning పరిశుద్ధాత్మ యొక్క అగ్ని అన్నది మండుచు ఉండవలెను when we read about the altar of burnt offering ఆయొక్క బలిపీఠం మీద దహన బలి అర్పింపబడే విధానాన్ని మనం చూచి In Leviticus chapter 6 verse 13 లేవికాండము 6వ అధ్యాయము 13వ వాక్యములో the fire must be burning on the altar
all night and day. Balipeetha meeda agni nithyamu manduchundabarenu. The fire should not go out. Aika agni aaripokudadu. Yes, dear child of God, the fire of God must be burning in you and me. Aika agni anadi parishuddhaatma agni neelo naalo ellappudu manduchu undabarenu. And we can be burnt into ashes. Appudu manamu boodidega marchabadudamu. And we will give that sweet fragrance to the Lord. Appudu devuniki manamu sugandha vasana veechudamu. That sweet fragrance will be accepted by the Lord. Aika parimala vasana నది దేవుని మూలముగా అంగీకరింపబడును. Ashes will be accepted by the Lord. ఆ బూడిదను నది దేవుని మూలముగా అంగీకరింపబడును. In that sweet smell, one important aspect is also mentioned. ఆక పరిమళ వాసనలో ఇంకొక ముఖ్యమైన అంశము చెప్పబడుచున్నది. In Genesis 8:21, 8వ అధ్యాయము 21వ వాక్యములో ఆదికాండము, the Lord smelled the sweet savor. అక్కడ దేవుడు యెహోవా ఇంపైన సువాసనను ఆగ్రహించి ఉన్నాడు. If you see in the margin for the explanation about the sweet savor, ఆక ఇంపైన సువాసన అనే కార్యానికి మూల భాషలో ఈ రీతిగా చెప్పబడినది. ఇట్స్ రిటన్ ద సేవర్ ఆఫ్ రెస్ట్. అది విశ్రాంతిని ఇచ్చినటువంటి ఒక సువాసన. యాస్ వి ఆర్ బీయింగ్ ఆఫర్డ్ యాస్ ఎ బర్న్ట్ ఆఫరింగ్, మనము దహన బలిగా అర్పింపబడినప్పుడు, దేర్ మస్ట్ బి ఎ రెస్ట్ ఇన్ అవర్ బాడీ సోల్ అండ్ స్పిరిట్. మనక ప్రాణాత్మ శరీరములలో ఒక విశ్రాంతి అన్నది కలుగును. వి మస్ట్ నాట్ లూజ్ దట్ రెస్ట్ ఆఫ్ గాడ్ ఇన్ అవర్ లైఫ్. మనక జీవితములలో దేవుడు అనుగ్రహించినటువంటి విశ్రాంతిని కోల్పోకూడదు. టు బి యాక్సెప్టెడ్ వెన్ జీసస్ కమ్స్, యేసుక్రీస్తు వచ్చినప్పుడు మనం అంగీకరింపబడవలెను. దిస్ ఎక్స్‌పీరియన్స్ ఆఫ్ ద రెస్ట్ ఆల్సో మస్ట్ బి ఫౌండ్. ఈ యొక్క విశ్రాంతి, ఈ యొక్క దేవుడు అనుగ్రహించి ఇక విశ్రాంతి అనుభవం అన్నది మన జీవితంలో కనపడాలి. Then our burnt offering will be accepted by the Lord. అప్పుడు మన యొక్క దహన బలి అన్నది దేవుని మూలంగా అంగీకరింపబడును. And when the Lord comes for his bride, యేసుక్రీస్తు ప్రభు తన యొక్క పెళ్లి కుమార్తె నిమిత్తమై వచ్చినప్పుడు, we will be carried away by the spirit of God. దేవుని ఆత్మ మూలముగా మనము కొనిపోబడుదము. That purpose the Lord is working in our life. ఆయన ఉద్దేశముతోనే దేవుడు మన జీవితములలో క్రియ చేయుచున్నాడు. That purpose God has given us this new year. ఈ నూతన సంవత్సరము అట్టి ఉద్దేశముతోనే దేవుడు మనకిచ్చి ఉన్నాడు. Shall we all surrender our life in the hands of God? కావున మనక జీవితములను దేవునికి హస్తములో సమర్పించుదము. Let the fire of God come upon us once again this morning. ఇక ఉదయకాలమందు దేవునికి అగ్ని అన్నది మన మీద మరొకసారి వచ్చినట్లుగా చోటిచ్చుదము. Let the anointing of God come upon us this morning. ఇక ఉదయకాలమందు దేవునికి అభిషేకము మన మీద వర్షాలినప్పుడు, the Lord is moving in our midst. దేవునికి శక్తి మన మధ్యలో సంచారము చేయుచున్నది. Surrender your life. మన జీవితములను సమర్పించుకొనగా, you can see the fire burning in you. నీలో అగ్ని మండుతున్నట్లు మీరు గమనించగలరు. Burning every dross in your life. ప్రతి మస్తునిలో కాల్చబడును. Burning all the wrong things in your life. నీలోని ప్రతి తప్పైన స్వభావములను కాల్చివేయును. Change you from glory to glory. నిన్ను మహిమలో నుండి అధిక మహిమలోకి మార్చును. It will make your body, soul and spirit ready for the coming of the Lord. నీ ప్రాణాత్మ శరీరమును ప్రభు రాకడకు సిద్ధపరచును. Surrender your life. నీ జీవితాలను సమర్పించుకొనుడి. Surrender the body also. ఆయన బలిపీఠం మీద అర్పించుకొనుడి. God is moving in our way. దేవుడు సంచరించుచున్నాడు. Fire of God is moving in our way. దేవుని అగ్ని సంచారం చేయుచున్నది. As you open your heart, మీ హృదయాలు తెరవగా, fire of God will come into you. దేవుని అగ్ని మీ హృదయములోనికి వచ్చును. Burn you right now. అది ఇప్పుడే మిమ్మల్ని కాల్చును. Burn you right now. ఇప్పుడే కాల్చివేయును. The Lord is waiting for you. దేవుడు మీ కొరకై సిద్ధముగా ఉన్నాడు. He wants to start a new work in your life. ఆయన మీలో నూతన కార్యము చేయగోరుచున్నాడు. Yes, the Lord wants to sanctify you. అవును, దేవుడు మిమ్మల్ని శుద్ధీకరించగోరుచున్నాడు. Make you ready for his coming. ఆయన రాకడ కొరకై సిద్ధపరచగోరుచున్నాడు. The fire of God. ఇప్పుడే దేవుని అగ్నిని పొందుకొనుము. The fire of God. దేవుని అగ్నిని పొందుకొనుము. Hallelujah.